ถ้าหนาวก็ใส่หมวกโลดเด้อ เย็นหัวใส่โลด บ่ต้องว่าบ่เคารพดอก แต่บ่เคารพบ่มาดอกเนาะ รูปแบบมันก็ยืดหยุ่นไปนำแน่ละเว้ย มันหนาวเนาะ ก็ใส่โลด ใส่หมวกโลด มันก็บ่แม่นว่าใส่หมวกทำงาน ใส่หมวกหยังดอก เป็นเครื่องห่มกันหนาว ก็เป็นธรรมดาแหละ ใส่โลด อันผู้สิบวชอันเป็นจั่งใดน้อ ท่องได้จักหน่อยแล้วบ่ โอ้ย เป็นตาหน่อยแท้ แต่ว่าจักหน่อยก็สิเว้านำกูโลด บักห่านี่ก็เลย ได้สิเบิดแล้วล่ะ ก็ว่าแน่เลยเว้ย นั่นแหละ ผู้หนึ่งตาโบนั่น ทางหน้านั่น เห็นบ่ นั่น คุยกัน ซ้อมใส่กันซะ หายากคนบวช เบิดประเทศไทยนี่บ่เกิน 300,000 ดอก ภิกษุนักบวช แล้วก็ผู้ที่เป็นบวชเข้ามาแล้วสิเป็นพุทธะแท้ๆ นี่ก็ย่นเข้ามาอีก เหลือนิดน้อยหนึ่งเด้ หมายถึงเป็นพุทธะ เดินตามรอยของผู้รู้จริงๆ เลยนี่ คือคำว่าพุทธศาสนาเนี่ย แท้ๆ เลยนี่ มันหน่อยๆ ลงเด้ บ่ได้หลายเด้ นั่นแหละ ส่วนมากก็มีแต่เฮ็ดไปต่างๆ นานา เฮ็ดไปทางไสยศาสตร์ มนต์ดำ เดรัจฉาน วิชา พวกนี้ เขาทุกข์อยู่แล้ว หาทางออกจากทุกข์อยู่แล้ว เพิ่มทุกข์ให้เขาอีก เพิ่มความเชื่อ เพิ่มความอยากให้เขารวยเข้าไปอีก เนาะ พาเขาไปเอาเลขมั่ง สักลิงสักลายให้กันมั่ง รดน้ำมนต์น้ำมันมั่ง มีแต่แนวโกง มีแต่แนวขี้ตั๋ว คดโกงศาสนาเบิดนั่นแหละพวกนี้ ตั๋วคนให้ทุกข์กว่าเก่าเด้นั่น เลยไปมีความเชื่อในทางนั้น บวงสรวง ในทางให้เทพเจ้าดลบันดาล ให้พระเจ้าบันดาล ให้สิ่งศักดิ์สิทธิ์ดลบันดาล คำสอนพระพุทธเจ้าแหม คนเฮาก็เลยไปมีความหวังแต่กับผู้อื่นเนาะ แล้วบ่รู้จักคำว่าตนเป็นที่พึ่งของตน อยากได้หยังเฮ็ดเอา ตนแลเป็นที่พึ่งของตนนี่แหม ถ้าคันเว้าดีๆ ดอก อัตตาหิ อัตตโน นาโถนั่น แต่ว่ามันหังบ่แม่นติ แล้วก็อ้างแต่ว่านี่ จะเอาเงินไปพัฒนานั่นพัฒนานี่ ซ่อยเหลือคนนั้นคนนี้ ซ่อยเหลือส่ำนั้น รู้จักบ่ เงินซ่อยคน 10 ล้านก็ซ่าง แต่ว่าบ่อาจสามารถซ่อยให้คนพ้นออกจากทุกข์ได้ ทุกข์กว่าเก่าอีก นั่นแหล้ว คนเลยบ่รู้จักพึ่งพาตัวเอง คนเลย ผู้ใดก็ซ่างที่ตกอยู่ใต้อิทธิพลของการยื่นมือขอความช่วยเหลือจากบุคคลผู้อื่น บุคคลผู้นั้นน่ะ หาอิสระได้ยากที่สุด บ่มีเลย ถ้าสิคอยรอคอยแต่การพึ่งพาผู้อื่น แม่นบ่ล่ะ บ่มีคนที่พ้นออกจากการเวียนว่ายตายเกิดเด้ ทุกคนก็สิรอคอย บางพวกก็รอให้เทพเจ้าเอาไปอยู่นำ เบิ่ง ให้พระเจ้าเอาไปอยู่นำ ให้พระเจ้าดลบันดาลจั่งซี้แหม ก็บ่ต่างกันเด้ล่ะกับอันพวกในทะเบียนบ้านว่าศาสนาพุทธ แต่ว่าก็รอคอยให้พวกพญานาคดลบันดาลให้ร่ำให้รวย ให้พวกสิ่งศักดิ์สิทธิ์ดลบันดาล นั่นแหละ ทุกข์กว่าเก่าเด้อ มันธรรมดาเด้ ฟังให้มันดีๆ ตามความเป็นจริงคักๆ นี่เด้อ ไปพึ่งพาอิหยัง เรียกว่าอยากให้อันนางกวัก กวักให้ขายของได้ดี นะเมตตา เมตตาค้าขายร่ำรวย หรือใช้วิชาคาถานั้นคาถานี้เพื่อสิเรียกทรัพย์ อ้าว มันมีอยู่บ่ มันเมตตาอยู่เรียกทรัพย์นั่น แม่นบ่ล่ะ มันก็แสดงว่าไปข่มเหงเอานำผู้อื่นตัวนั้นน่ะ นั่นแหละ มันก็มันหายากอยู่เด้อ พุทธธรรมแท้ รู้ตามความเป็นจริงแท้ๆ นี่ ในสมัยเก่าก่อนสิ พระปิณโฑลภารทวาชะแสดงอิทธิฤทธิ์ปาฏิหาริย์ เหาะขึ้นไปเอาบาตร เพื่อหยัง หนึ่ง ล้มล้างลัทธิที่เขามีความเชื่ออยู่แล้ว พระอรหันต์บ่มีในโลก เห็นบ่ นี่ เพิ่นเฮ็ด เพิ่นมีจุดหมายแบบนี้ เพิ่นบ่ได้เฮ็ดเพื่อสงเคราะห์เด้ เพื่อสงเคราะห์หรือว่าเพื่อสิคลายทิฏฐิมานะ เพื่อให้ในความเห็นผิดของคน บ่แม่นแบบนั้น มันผิดเจตนาในการแสดง พระพุทธเจ้าจึงห้ามบ่ให้แสดงนั่น ล้มล้างลัทธิแห่งความเชื่อถือว่าพระอรหันต์ไม่มีในโลกนะ แล้วก็เพื่อลาภสักการะของ เพื่อลาภสักการะ คือมีบาตรเป็นเหตุนะ เจ้าว่าหนึ่ง เพื่อให้คนเกิดความเข้ามาเคารพนับถือในศาสนาแห่งตน เห็นไหม พระเจ้าบ่ให้มีจุดหมายนั้นเด้ นั่นแหละ แล้วก็หลายๆ อย่างที่พระนาคิตะจังซี้ก็แสดงอิทธิฤทธิ์ พระนาคิตะ พระสาคาระทั้งสององค์ พระนาคิตะนี่ปราบพญานาค เวลาถึงฤดูการทำงาน ทำนาจังซี้ ถ้าบ่ถืกใจในบางอย่างมันก็เฮ็ดให้แล้ง ถ้าบ่ถืกใจในบางอย่างมันก็เฮ็ดให้ท่วม เฮ็ดให้น้ำขาด เฮ็ดหยังหลายอย่าง ทีนี้ก็หลายๆ ที่เจ้าลัทธิทั้งหลายว่าเว้าได้ หมายถึงติดต่อพญานาคสื่อสารได้ เขาก็แอบอ้างมานั่นแหละ แต่ว่าพระนาคิตะนี่ใช้กสิณบังคับแล้วเอาชนะ บัดนี้พอแต่บ้านนี้ฮู้แล้วนี่ บ้านนี้เมืองนี้ฮู้แล้วว่า โห เพิ่นปราบนั่นนี่เด้ เรียกฝนได้เด้ อันนั้นได้ดี เห็นบ่ล่ะ บ้านนั้นเมืองนั้นเมืองนั้นเมืองนั้นติดต่อแล้วอยู่บ่ได้ จากบัดนี้ แล้วอยู่บ่เป็นสุข เพราะว่าคนนี่คอยมาให้พึ่งพาอาศัยเฉพาะผู้นี้ไปปราบให้ หรือว่าเวลาสิ่งของหายก็คอยพระสาคาระนี่ อ๋อ เธอทำหล่นที่นั่น ให้เธอต้องไปเก็บเอาเถิด นี่ สององค์นี่คล้ายๆ กัน พระสาคาระหมู่นี้ คอยแต่หาของที่มันหายให้เขา อยากว่า พระคุณเจ้าลืมเสียมไว้ท่งนา หรือว่าจื่อบ่ได้ บ่ฮู้ว่าอยู่ไส พระคุณเจ้าช่วยด้วย มันก็บอก อ๋อ เธอไปลืมไว้กอหน่อไม้นั่น เธอไปลืมไว้เถียงนานั่น เธอไปลืมไว้หม่องหั้นหม่องนี้ ก็ไปเอาตามนั้น บ่ได้อยู่เป็นสุข พวกเดียวกันนั่นติดตามหา มีโจรขโมยลักของ เอาละบาดนี่ นี่ เรื่องราวมันขึ้นมา เห็นมัน โจรกลุ่มนั้นได้พาโคของเธอไปซ่อนเอาไว้นะ ภูเขาแห่งนั้น ภูเขาแห่งนี้ เกิดกลายเป็นคนฆ่ากัน เห็นบ่บัดนี้ เขาก็รวบรวมกำลังคน ติดตามไป ก็ไปหยังล่ะ ไปเอางัวเอาควายเขาคืนนะ เขาก็ฆ่ากันตายตัวบัดนี้ นี่ เพราะว่าใช้ฤทธิ์เดชไปทางนี้ นั่นแหละ เราก็มารวบรวมกันจากพระสาคาระ จากนาคิตะ จากมาหาพระปิณโฑลนี่ เนี่ย พุทธเจ้าจึงบัญญัติ มันมีเรื่องหลายอย่าง มันมีเหตุเกิดซะก่อน แท้ที่จริงแล้ว ถ้าคนมีบุญสักอย่าง เข้าใจบ่นี่ ถ้าคนมีบุญสักอย่าง ถ้าคนที่ทำบุญเป็นที่พึ่งแห่งตนไว้สักอย่าง ทรัพย์สมบัติใดก็ซ่าง ไฟก็บ่ไหม้ น้ำก็บ่ท่วม แผ่นดินก็บ่ถล่ม แล้วก็บ่มีผู้ใดมาอาจสามารถสิลักไปได้เลย ถ้าคนมีบุญสักอย่าง คือทำบุญเอาไว้เป็นเกราะกำบังตัวเองได้ดีแล้ว คนทำบุญไว้เป็นที่พึ่งของตนเองดีแล้ว เนี่ย เปรียบเสมือนโชติกะเศรษฐี เห็นบ่ โอ้ บุญบารมีลาวสิธรรมดาบ่ โชติกะเศรษฐีเกิดอยู่ราชคฤห์นั่น ในสมัยกาลคาบหนึ่งครั้งหนึ่ง โอ้ เพิ่น ในสมัยพระพุทธเจ้าปทุมุตตระโชติกะเนี่ย สมัยนั้นเพิ่นก็เกิดเป็นเศรษฐีนั่นแหละ เวลาเพิ่นทำบุญอิหยังกะ เพิ่นสิเอาเงินเอาทองกหาปณะ หว่านรอบกุฏิ คันธกุฏิของพระพุทธเจ้าองค์นั้น พระพุทธเจ้าปทุมุตตระ แต่ว่าเพิ่นเฮ็ดจังซั่นตลอด เวลาเพิ่นมาวัดยามใดนี่ก็ซ่าง เพิ่นสิโปรยเงินโปรยทองคน ไผอยากเก็บเอาก็เอาหั้นนะ เพิ่นสิบ่หวง นี่เหมือนกับเป็นเกราะป้องกันเอาไว้ สร้างอิหยังต่างๆ ที่เป็นกำแพงแก้ว เป็นอิหยังที่นั่นละ แล้วก็เวลา นางสัตตุรา สตุลลานี่ ตะกี้ก็เป็นคนเมืองนี้เด้ บ่ได้เป็นคนทางอุตรกุรุทวีปเด้ เป็นคนที่เป็นผัวเป็นเมียกันมาเก่าก่อนนั่นแหละ นางสตุลลา สตุลลาเนี่ย เวลาถวายอาหารแก่หมู่ภิกษุสงฆ์ มีพุทธเจ้าเป็นประธาน เขาเจ้าอิ่มแล้ววางมือจากบาตรแล้ว อันนี้ก็อร่อยนะเจ้าค่ะ เอาอีกหน่อยนะเจ้าค่ะ นี่เขาเจ้าแถม เข้าใจบ่นี่ คือบ่มีความอิ่มพอในการให้ทาน ให้การทำบุญ ถ้าเสร็จมื้อสิ อันนี้นิ่มๆ เด้อเจ้าค่ะนี่ ผู้ผัวก็ว่าคือกัน ผ้าผืนนี้เนื้อดีพระเจ้าค่ะนี่ สำหรับถวายพุทธเจ้าคือกัน หรือมีภิกษุสงฆ์เป็นแสนๆ หมดเด้ ผ้าอันนี้ดี กับผมนี่ ผ้าอันนี้เป็นอย่างนี้ ผ้าอันนี้เป็นนี่ ทำนี่ นำเอาไปปูเพื่อให้พระเช็ดเท้าเช็ดตีน อันนั้นอันนี้เอาไปประดับประดาตามกุฏิวิหารศาลาต่างๆ นั่นแหละ คำว่ากำแพงแก้ว กำแพงบุญก็เลย อยากว่าล่ะ บ่แม่นสร้างกำแพงขึ้นมาแล้วล้อกัน ว่าแนวนั้น ก็ถืกอยู่คือกันนั่นแหละ ก็บ่ผิดดอก อันที่เขาสร้างกำแพงวัด สร้างนั่นนี่ แต่ว่าต่างกันตรงที่นั่นแหละ นั่นแหละ เวลานิมนต์พระพุทธเจ้าไปฉันอยู่บ้าน โปรยทานไปนำทางเด้ พระเจ้าเป็นเศรษฐี สมัยนั้นก็เลย หลังจากตายจากสนั้น คำว่าตกทุกข์ได้ยาก บ่มีเลยจนเฒ่าเดี๋ยวนี้ จนเฒ่าชาติสุดท้ายของโชติกะเศรษฐีนี่ นั่นแหละ เขาเจ้าสร้างแบบใด ยังเว้าให้ฟังอยู่นี่แหละ ว่าพระเป็นแสนรูปเนาะ ดูแลเอาใจใส่ทุกรูปเลยเด้ ติดตามจนว่าสุดแสนรูปนั่นล่ะ ทั้งตลอดหมู่ข้าทาสบริวารนั่นแหละ ข้าทาสบริวารทั้งหลาย เฮ็ดนำเฮ็ดคือกัน เพิ่นสั่งไว้ เห็นบ่ล่ะ ถ้าพระคุณเจ้าสิอิ่มเบิ่งแล้ว องค์ไหนฉันน้อย องค์ไหนฉันนี่ก็ว่า อันนี้ก็อร่อยนะเจ้าค่ะ นี่ อันนั้นคอยเติมอยู่เรื่อยแหม เติม เติม เติมอยู่เรื่อยนั่นแหละ อาหารก็เติมอยู่เรื่อย ผ้าก็ใส่อย่างดี เช็ดมือเช็ดปาก ผ้าเช็ดเท้า ตลอดจนให้ข้าทาสพวกผู้ชายนำเอาไปถวายอยู่กุฏิ ปูที่เช็ดเท้า ปูที่เช็ดมือ คือปูที่เช็ดมือ ปูที่เช็ดเท้า จั่งซี้นะ นั่นแหละ แล้วก็เอาใจใส่ด้วย เฮ็ดด้วยความเต็มใจพร้อม ทั้งผัวทั้งเมียเลย นั่นเกิดเป็นเทพเทวดาอินทร์พรหมอยู่จั่งซั้น โอ้ย นานแสนนาน จนว่ามาเป็นชาตินี้ชาติสุดท้าย มาเป็นโชติกะเศรษฐีนี่ เพราะบุญเขาเจ้าทำเอาไว้แล้ว เห็นบ่ ส่วนนางสตุลานี่ ได้ฟังเรื่องพระพุทธเจ้าเว้าเรื่องมนุษย์ต่างดาว ตะกี้เพิ่นบ่เอิ้นมนุษย์ต่างดาวคือเฮาดอก เพิ่นเว้าอีก ในจักรวาลนี้มีสี่โลก เพิ่นสิเว้าเรื่องจั่งซี้ ที่มีมนุษย์อาศัยอยู่ มีอุตรกุรุทวีปโลกมั่ง ปุพเพวิหทวีปโลกมั่ง นี่โลกมนุษย์ของเราเป็นชมพูทวีปมั่ง อมรโคยานทวีปโลกก็ว่าไป จ้าละ ท่านก็เว้าเรื่องโลกนี้เป็นแบบนี้ โลกนี้เป็นแบบนี้ ส่วนนางสตุลานี่ เลยมีความพอใจ อยากไปเกิดอยู่ในอุตรกุรุทวีป เห็นปะ ซั่นแหละ เขามีความพอใจ เพราะพุทธเจ้าเพิ่นแสดงเรื่องโลกทั้งสี่ให้ฟัง โลกนั้นมีอาหารเป็นแบบนั้นเป็นแบบนี้ บ่มีสัตว์เดรัจฉาน บ่มีแม่น้ำสีนั่น แผ่นพื้นโลกนี่เรียบดุจดังเสมอพื้น ไม่มีภูเขา ไม่มีที่สูง ไม่มีที่ต่ำนะ แล้วก็เป็นผู้มีอายุยืน ไม่มี เมื่อเกิดขึ้นมาแล้ว มีอาหารเป็นดุจว่าข้าวสาลี ข้าวสาลีเก็บมาแล้วก็ผุดขึ้นดุจดังเดิมมั่ง คนเราบ่ต้องไปทำงานอิหยังมาก เวลาสิหุงหาอาหารก็เอาไปไว้แท่นศิลาไฟ แท่นศิลา ศิลาโชติ ศิลาไฟนั่นแหละ ไผจะไปหุงหาอาหารประเภทใด อยากได้รสชาติแบบใดก็เอาไปตั้งไว้ เวลามันสุกพอดีกินได้ปุ๊บ ไฟนั่นก็สิดับลงเอาเองจั่งซี้นะ นางสตุลานี่ก็มีความพอใจว่า ข้าพเจ้าด้วยการทำบุญอันซั่นนี้ ขอได้ไปเกิดในโลกนั้นนะ ก็เลยไปเกิดแซ่อยู่ในโลกนั้นแหละ จนเท่าใด โลกนั้นบ่มีความเกิดแล้วไม่แก่ไม่เจ็บไม่ป่วยเด้ แต่ว่าตายอยู่ เกิดกับตายเท่านั้น ความเจ็บแก่นั้นบ่มี บ่ได้กังวลกับการทำมาหากิน เพราะบุญทำไว้ตอนนี้แหละ จักว่านี่ บุญทำไว้ แต่ก็บ่มีการฉกชิงวิ่งราวการค้า บ่มีกสิกรรมค้าขายต่างๆ บ่มี บ่มีการทำเกษตร บ่มีการค้าขาย บ่มีการปกครองทางใด บ่มี ศีลธรรมมีในตนเองของทุกแต่ละคนแต่ละคน นั่นแหละ ถึงเวลาตายว่า อายุของโลกนี่มี 400 ปีจั่งซี้ ถึงเวลาตายก็คือ ทุกคนที่บ่เศร้าโศก เข้าใจบ่นี่ ถึงเวลาตายก็ตายโลด เวลาขับถ่าย เวลาขี้เยี่ยวก็มีคือกันอยู่ แต่ว่าพอจะเสร็จสิ้นแล้ว แผ่นดินก็แยกลง ดูดลงไปเอง เข้าใจบ่ล่ะ บ่ได้ล้าง บ่ได้ล้าง มันสะอาดสะอ้านดี มีของใช้เป็นผ้าเนื้อละเอียด ดุจดังว่าผ้าทิพย์ในเมืองสวรรค์จั่งซี้นะ นั่นแหละ ส่วนโชติกะก็เวียนว่ายอยู่ในเฉพาะสวรรค์นี่แหละ เวียนไปเวียนมา เวียนมาเวียนไป จนมาสุดท้ายนี่ มาเป็นโชติกะเศรษฐี เกิดอยู่ในเมืองราชคฤห์ ตอนที่ออกจากท้องแม่นั่น ออกจากท้องแม่นั่น ในมื้อออกคลอดนั่นนะ คลังสมบัติเงินทองต่างๆ ที่อยู่ในคลังของพระเจ้าพิมพิสารก็ตาม คลังสมบัติต่างๆ ที่อยู่ในเบื้องนั่นก็ตาม มันออกแสงเอง วาบวาบขึ้นเลย พระเจ้าพิมพิสารเล็งเบิ่งแล้ว คนมีบุญมาเกิดเด้แบบนี้นะ ก็เลยนำหา ก็เลยฮู้ว่าโชติกะเศรษฐี ก็เลยประทานแม่นมให้ ประทานแม่นมให้แหน่ ประทานทรัพย์สินเงินทองอิหยังแหน่ล่ะ ให้แหน่เยอะแยะ ใหญ่ขึ้นมาจนอายุถึงพุ้นละ 16 ปี ก็ด้วยบุญของเพิ่นเอง เทวดาที่เคยทำบุญสุนทานนำ จักว่า ก็มาเกิดนำนั่นแหละ มาเกิดนำ และแม้กระทั่งเทวดาแม้ทั้งหกชั้น ก็มาคอยปกปักรักษาเอาเอง เพราะว่าได้รับอานิสงส์ส่วนบุญที่เพิ่นเอาอุทิศไป เข้าใจบ่นี่ ได้รับอานิสงส์แห่งผลทานบุญกุศลกรรมดีใดๆ ก็ช่าง เพิ่นสิอุทิศไป สรรพสัตว์ทั้งหลายไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดามี เพิ่นสิบ่ขอหยังดอก อยากบ่นี่ อย่างสูงสุดของเพิ่นขอให้ได้พระนิพพานนะ กับพระพุทธเจ้าองค์ใดองค์หนึ่ง อยากว่า นั่นแหละ เพิ่นทำทีเดียวคุ้มเลย ก็บ่แม่นทีเดียวดอก แต่ว่าพูดถึงว่าในการครั้งนั้น ถ้าสิเว้ามาแล้วมันก็สิว่า 91 กัป ก็ยังบ่แม่น มันต้องอยู่ประมาณ 61 กัป ถ้าสิ 91 กัป ต้องนับใส่พระพุทธเจ้าทีปังกร พระพุทธเจ้าทีปังกรจั่งสิเป็น แต่ว่าพระนี่ต้องเป็น 61 กัป เบิ่งดูนะ เวียนว่ายอยู่ในเฉพาะเทวดา กลับไปกลับมากลับมากลับไปแค่เทวดา จั่งมาเกิดชาตินี้ พระเจ้าพิมพิสาร เมื่อเพิ่นใหญ่ขึ้นแล้ว ก็เลยประทานให้ คือแต่งตั้งให้พระโชติกะเศรษฐีเป็นเศรษฐีอันดับหนึ่งนั่นนะ ในเมืองนั้น เมียที่เป็นมนุษย์ก็มี เมียที่เป็น นั่นแหละ นางอันสตุลา เทวดานี่ ไปเอามาเด้ ไปเอามาจากอุตรกุรุทวีปนั่น มาเป็นเมีย ผัวเมียกันคือเก่านะ นั่นแหละ ทีนี้พระเจ้าพิมพิสาร คนทั้งหลายที่เดินทางมา เพราะว่าปราสาท เพิ่นสิสร้างบ้านแต่งงาน เรียกว่าเรือนหอ มนุษย์ทั้งหลายหรืออันทั้งหลายบ่อาจสามารถที่ คือมันบ่สมกับบุญเพิ่น ที่เพิ่นสร้างคันธกุฎีให้พระพุทธเจ้าในสมัยนั้น สร้างกุฏิวิหารต่างๆ ให้กับหมู่พระสงฆ์เป็นแสน แสนรูปแสนหลังเลยเด้ แล้วก็หลายวัดที่เพิ่นสร้างอะนะ ในสมัยปทุมุตตระ หลายวัดพร้อม บ่ต่ำกว่าแสนหลังอีก นั่นแหละ ผู้ใดสามารถที่สร้างได้ พุ้น ต้องให้พวกพระอินทร์ลงมาสร้างให้ บ่ธรรมดาเด้ พระอินทร์กับหมู่นั่นแหละ ตลอดทั้งบริวารมาสร้างให้สวยงามตระการตา สร้างแล้วก็อลังการ แล้วก็ไปนำเอาเมียเก่าเพิ่นนั่นน่ะ มาแต่งงานอีก ซั่นแหละ คน คำซาคำลือของคนก็กระจายไปทั่วโลกนั่นแหละ ไผก็อยากฮู้ ไผก็อยากเห็นว่าปราสาทที่สวยงามวิจิตรตระการตาในโลกนี้บ่มีผู้ใดเสมอเหมือน แม้ ของกษัตริย์เจ้าฟ้าพระราชาทั้งหลายก็บ่อาจสามารถที่สิเทียบเคียงได้เลยนะ ก็บ่เทียบเคียงได้แล้ว ก็คือเทวดาสร้างเว้ย เห็นบ่ซั่น นั่นแหละ แล้วก็อากาศในหั่นสิพอดีตลอด แล้วก็อยู่ได้โดยแก้วมณีโชติ เรียกว่าล่ะ อยู่ได้โดยแก้วมณีโชติ เพราะว่าแก้วนั้น นางสตุลลานั่น เอาแก้วมาดวงหนึ่ง ถ้าสิเว้าประมาณโดยเท่ามะพร้าว สิใช้แสงสว่างตัวนี้แทนดวงอาทิตย์ แล้วก็แสงตัวนี้มันสิพุ่งครอบเอาไว้ ครอบเอาไว้ บ่ให้แสงอุลตราไวโอเลตของดวงอาทิตย์นั่นนะ ส่องลงมาไหม้ในกรอบของที่ของเศรษฐีนี่ เข้าใจบ่ล่ะ ครอบไว้เบิดแล้ว อากาศในหั่นพอดี เป็นแก้วประกายผึกนะครับ เป็นแก้วประกายผึก เป็นแก้ว เป็นด้วยเพชรนิลจินดา ทองคำอย่างต่างๆ สารพัด ของใช้ของสอย มีแต่ของละเอียดละเอียด มีแต่ของเทียบเท่าสวรรค์ ของใช้ของสอยต่างๆ นั่นแล้ว ผู้ใดเดินทางมาปุ๊บ เพิ่นก็สิเอาข้าวสาลีที่เอามาจากอุตรกุรุทวีป กับแผ่นเหล็กแผ่นหินนั่นนะ มาตั้งไว้ ผู้ใดอยากได้รสชาติใดก็ได้รสชาตินั้น แต่ว่าข้าวนั้นสุก สุกปุ๊บนี่คือมันสิไฟมอดลงเอง ดับลงเอง มอดแปลว่าดับเด้อ อันพวกบ้านนอก ไฟนี่มอดลงเอง แปลว่าดับลงเอง คนที่เดินทางมาจังซี่ก็กินข้าวอันนี้แหละ หุงเทื่อเดียวก็กินอยู่เบิดมื้อนั่นแหละ ไผสิมาหลายปานใดก็ซ่าง ตักแล้วไม่มีพร่อง ฟูขึ้นตลอด ฟูขึ้นตลอด จนเต็มมื้อก็จั่งค่อยหายไป นั่นแหละ ต่างบ้านต่างเมืองต่างมาเดินทาง คนทุกข์คนยาก ยาจกบริโภค คนขอทาน ตลอดทั้งหมู่ภิกษุสงฆ์ทั้งหลายไปบิณฑบาตนั่น อาหารนี่เป็นดุจดังว่าอาหารทิพย์พุ้นล่ะ ยำกินเทื่อเดียวอิ่มได้ 7 มื้อ ของโชติกะสิ เป็นดุจว่าอาหารทิพย์เทียบนะ มาหลาย พิมพิสารก็รอเวลาเหมือนกัน ไอ้ คนเบาบางก่อนเว้ย กูจั่งสิไปนะ แต่ว่าอชาตศัตรูตอนนั้นก็ยังเป็นราชกุมารอยู่ ทันฆ่าพ่อ อยากอยู่ปี 11 12 ปี ที่ติดตามเสด็จพระเจ้าพิมพิสารไปนำ พระเจ้าพิมพิสารต้องการอยากเห็นคนซ่าคนลือคักแท้วะนะ ก็เลยพาลูกชายนั่นแหละไปนำ ไปละ ทีนี้กัน พวกคนเทขยะยักเยื้อ พวกข้าทาสบริวารของโชติกะเศรษฐีนี่ มื้อหนึ่ง โชติกะเศรษฐีเพิ่นไปต่างเมือง ต่างนั้น พุ้นล่ะ ไปที่แคว้นกาสี เมืองกาสีนี่เป็นที่เล่าลือเรื่องเกี่ยวกับผ้า ผ้าที่มีราคา 100,000 กหาปณะจังซี้นะ ขนาดนั้นถือว่าเป็นดีที่สุดยอดแล้ว ยังถือว่าเป็นผ้าเนื้อหยาบที่สุดของคนในบ้านของโชติกะเศรษฐี ใช่ปะล่ะ ถือว่าหยาบที่สุดเลยนะ ทั้งๆ ที่ผ้านั้นมีแต่ระดับกษัตริย์หรือมหาเศรษฐีใช้เท่านั้น ก็เลย ผ้านี่แปลกๆ ดีเว้ย เป็นหยาบๆ สากๆ มือนั่น ก็เลยว่า ถ้าเอาไว้เป็นผ้าเช็ดเท้าคือสิดี ก็เลยซื้อมานำ ซื้อมานำ มาก็มาให้อัน คนปัดบ้านกัดกวาดเรือนน่ะ คนเทขยะ อันนี้ คนทำความสะอาดบ้านเรือน ปัดฝุ่นปัดฝอยออกซื่อๆ นี่ดอก เดี๋ยวก็เลยมอบให้อันนางทาสีนั่นแหละ แต่ทาสีนั่นก็มีแต่ผู้งามๆ เด้ คือส่ำคน 16 ปีนี่ ส่วนโชติกะก็คือจั่งคน 20 ปี 25 ปีเท่านี้หนึ่งเด้ แบบนั้น เลยพระ ท่านก็เสียใจอย่างใหญ่ คิดว่าอัน ได้รับโทษหรือกูเฮ็ดผิดหยังนะ ท่านเศรษฐีคือมา เพิ่นพิจารณาความผิดของตัวเอง คนข้าทาสนั่นนะ พวกปัดฝุ่นเฮือนซื่อดอก อันพวกนี้ ก็เลยเสียใจอย่างใหญ่ ก็ไปถามผู้นั้นนี่ก็บ่รู้เหตุผลว่าเป็นหยัง ผู้ข้ามีโทษอีหยัง คือเอาผ้าเนื้อหยาบขนาดนี้มาให้ผู้ข้าเปลี่ยนชุดแท้นะ โชติกะเศรษฐีก็เลย บ่แม่น ข้อยบ่ได้ให้เจ้าไปห่ม ข้อยให้เจ้าไปไว้เฮ็ดเป็นผ้าเช็ดตีน นั่น เห็นบ่ล่ะ จั่งฟื้นฟูใจขึ้นมาใหม่แน่ โอ้ย นึกว่าผู้ข้ามีโทษนั่น ลงโทษผู้ข้า ผ้าอันนี้เนื้อหยาบเกินไป แต่แม่นเอามาใส่ถูเนื้อถูตัวหรือว่าห่ม มันก็ดุจดังว่าแท่งหนามพู้นน่ะ ทั้งๆ ที่มันผ้าผืนนั้น มันราคาเป็นแสน อย่างว่า สุดท้ายแล้วก็เอาไปเฮ็ดเป็นผ้าเช็ดตีนเท่านั้นเด้ ผ้าเช็ดตีน ผ้าเช็ดพื้น ผ้าถูพื้น ในมื้อนั้น พระเจ้าพิมพิสารก็เสด็จมา มาเบิ่ง แต่ว่านางสตุลานี่ก็อยู่ในห้องของเพิ่นพู้นเด้ ห้องนั้นเป็นว่า ถือว่าเป็นทิพยวิมานพู้นเด้ บ่ธรรมดาเด้ เทียบเท่าสวรรค์เลย เทียบเท่าสวรรค์ บ่แม่นสวรรค์ธรรมดา เทียบเท่าสวรรค์ชั้นหก ปรนิมมิตวสวัตตี ชั้นหกพู้นน่ะ ของต่างๆ มันเป็นทิพย์ขนาดนั้น แล้วก็คนใช้แต่ละคนน่ะ นางทาสหรือคนใช้แต่ละคนนั่นน่ะ เครื่องประดับประดามีแก้วเจ็ดประการ เรียกว่ารัตนะทั้งเจ็ด เครื่องประดับประดาในเครื่องใช้เครื่องสอยของพวกนี้ แล้วคนใช้ทุกคนอยู่ในหั้นมีแต่ผู้งามๆ บาดนี้ นั่นแหละ พระเจ้าพิมพิสารเดินก้าวแรกเข้ามาปุ๊บ ไปแล้วเห็นคนเทขยะหยากเยื่ออยู่นั่น หรือคนกำลังเช็ด กำลังปัด กำลังกวาดนั่นนะ ตกใจ ทางนี้ก็ว่า คือคนผู้นี้ยื่นมือไปเพื่อสิให้จับมือ สิจูงพาเข้าไปทางในบ้านนั่นแหละ แต่นี่ก็บ่กล้า คือบ่กล้าแตะ เพิ่นมีธรรมเด้ บ่กล้าแตะ สงสัยน่าสิเป็นเมียของมหาเศรษฐีนั่นมั้ง บ่กล้าแตะ ไปมาเห็นอีกผู้หนึ่งก็ เอ้า คือมีแต่ผู้งามๆ คือกัน แต่ใส่เพชรนิลจินดามีราคายิ่งกว่าของเฮาอีก เห็นหลายเข้า หลายเข้า หลายเข้าพุ้นละ จนถึงที่สุดแล้ว ประตูที่สิเข้าไปในห้องโถง ห้องรับรอง ในห้องรับรองมันสิมี เรียกว่ารัตนะแก้ว ดุจดังคือเพชร เปรียบเทียบแล้วคือเพชร ห้องนั้นใสดุจดังว่าหลุมลึก หรือเป็นห้วงน้ำอะไรอันหนึ่งพุ้นละ มันเป็นเพชร เรียกว่าเพชรประกายผลึกใสลงไป ถ้าสิเทียบใส่ว่า มีความลึกและมีความใสงาม ดุจดังว่าบุรุษเหยียบบ่ากันขึ้นไปถึง 100 บุรุษ ถ้าเฮาสิว่า จัก 100 เมตรซะไปเนาะ 100 เมตร 200 เมตร ประมาณนี้ ทางนั้น ตามธรรมดาเนาะ กษัตริย์ก็หวาดระแวงเด้ซั่นเนาะ พอแต่เข้าไปประตูนี่หยุดกึก หรือว่าเศรษฐีนี่ต้องการฆ่าเฮา ยึดเมืองเนาะนี่ คิดไปในบ่ดีพุ้นน่ะ แต่เขาก็รู้ความคิด เรียกว่าล่ะ นั่นแหละ โชติกะเศรษฐีจึงแสดงออกมาว่า บ่แม่น ไม่ได้เป็นดุจดังที่ท่านคิดหรอก ท่านกษัตริย์ บ่ได้ดุจดังท่านคิด อันนี้เรียกว่าแก้วประกายผลึก เป็นแก้วมณีโชติที่มีราคาประมาณบ่ได้ นั่นแหละ ก็จั่งคือมาจูงมือเอาไป จั่งกล้าย่างเด้ บ่กล้าย่างเด้ ย้านมันตกเหวนะ เพิ่นเข้าใจว่าเขาเฮ็ดเป็นกับดักให้เพิ่นนั่นนะ นั่นแหละ กษัตริย์ต้องหวาดระแวงศัตรูเป็นธรรมดา เห็นบ่ แล้วมีความสุขอีหยังอยู่บ่ล่ะ บ่มี ขนาดกษัตริย์ก็ยังหวาดระแวงความนั้นความนี้อยู่ แต่โชติกะเศรษฐีก็ไป พาเข้าไปนั่งที่โต๊ะอาหาร พวกช้อน พวกส้อม พวกจานอาหารต่างๆ มีแต่สร้างด้วยทองคำฝังเพชรเบิด แต่ว่าประณีตยิ่งกว่าในโลกมนุษย์เด้ พวกนี้ พวกคนรับใช้อิหยังต่างๆ แล้วเบิ่งสร้อยข้อมือ แล้วเบิ่งอันอิหยังที่รัดนำข้องแขนหมู่นี่แหละ จั่งซั้นแหล้ว มีแต่ผู้งามๆ บัดนี้ เพิ่นก็เข้าใจว่าทั้งเบิดนี่เป็นเมียโชติกะเศรษฐีเด้ มีแต่ผู้งามๆ เลย ก็เลยว่า หลังจากนั้นก็เลย ผู้ใดเป็นภรรยาเอกของท่าน ก็เลยไปเอานางสตุราเนี่ยมา นางสตุราก็เลยถือแก้วมณีโชติดวงใหญ่เท่าสิเทียบก็คือฟุตบอล เท่าฟุตบอลสว่างมา ก็เลยถามผัวว่า ผู้ใดมา โอ้ พระราชาเจ้าฟ้ามหากษัตริย์ ซึ่งเป็นคนใหญ่ปกครองแผ่นดินนี้ ทางผู้เมียก็เลยเข้าใจว่า เอ้า เฮานึกว่าเฮาใหญ่สุดแล้ว แสดงว่าเฮานี่ทำบุญมาหน่อย เบิ่ง ขนาดนั้นก็ยังว่าเฮานี่ทำบุญมาหน่อยอยู่ เฮาจั่งบ่ได้เป็นผู้ยิ่งใหญ่ถึงขนาดนี้นะ ก็เลยเอาเมียเนี่ยมา ตามธรรมดาแล้ว เราก็บ่เฮ็ดเวียกอิหยังเนาะ ก็เลยให้ไปถือพัดอันโบกอยู่ข้างๆ กษัตริย์ รู้จักว่า โบกอยู่ข้างพระราชา พระเจ้าพิมพิสาร บัดนี้น้ำตาเพิ่นก็เลยไหล ส่วนนั้น ท้าว ไอ้ พระเจ้า ไอ้ พระราชาก็เลยเข้าใจว่าภรรยาของท่านน่ะไม่ สงสัยสิกลัวเฮามายึดเอาเมืองมั้ง อ๋อ บ่แม่น บ่แม่นแบบนั้น บ่แม่นแบบนั้นดอก นางนี่เคยอยู่เฉพาะในที่อากาศดีๆ แล้วก็ในห้องนอน หรือที่เพิ่นเดินไปตรงใดก็ช่าง สิมีแต่ความเบาและสบาย หรือเรียกว่าทิพยวิมานทั้งหลาย บ่เคยเป็นแบบนี้ น้ำตาก็เลยไหล เพิ่นไม่ได้กลัวท่านดอกนะ บ่ได้กลัวว่าพระราชาสิมายึดเมือง หรือว่าสิมาทำร้ายอิหยังดอก เพราะว่านางนี่มาจากอุตรกุรุทวีปนะ นั่นแหละเรื่องราว ส่วนอชาตศัตรูสินั่งฟังอยู่ข้างๆ พ่อนี่ จื่อไว้เด้ ถ้ากูเป็นกษัตริย์จั่งใดกูสิมาฆ่าเอา นี่เห็นบ่ ความโลภของคนมันมีโดยสันดานพร้อม ถ้าเพิ่นสิจำไว้เด้ ถ้ากูได้ครองเมืองเมื่อไหร่ เสร็จกู กูจะเอาเบิดล่ะอยู่ในนี่ อยากว่านี่ เอาฮอดนางสตุลา เอาฮอดพวกนี้ละ ในความคิดเพิ่นนั่นน่ะ นั่นแหละ 11 12 ปีนี่แหละ ตอนนั้น นั่นแหละจั่งว่า เว้าเหตุการณ์ให้กันฟังอย่างเดียว แต่ว่านางสตุลามีความสะเทือนใจอยู่หนึ่ง เฮาทำบุญมาขนาดนี้ เฮาคิดว่าเป็นผู้มีมากมีบุญสูงสุดแล้ว ยังมีคนที่มีบุญมากกว่าเฮาอีก จำเฮาจะต้องทำบุญมากยิ่งๆ กว่าเก่าอีก นั่นแหละ หลังจากพระเจ้าพิมพิสารกลับไปแล้ว ก็เร่งทำบุญเด้ ไปถวายของพุทธเจ้านั่นแหละ หลังจากเหตุการณ์นั้นผ่านไปแล้ว อชาตศัตรูฆ่าพ่อได้แล้ว นึกได้ เห็นบ่นี่ นึกได้ว่า เอ้า จำเป็นเฮาต้องไปยึดเอาเมืองนี่แหละวะ นะ ไปยึดเอาทรัพย์สมบัติของโชติกะเศรษฐีนี่แหละ ส่วนโชติกะเศรษฐีในเมืองนั้น เพิ่นนี่พาทหารมาถึงแสนเด้ พาทหารมาว่าสิมาตีเอาอันบ้านเศรษฐีอันนี้ ถึงแสนนั่นแหละ แต่ว่าโชติกะเศรษฐีไปอยู่พุ้น ไปอยู่นำพระพุทธเจ้าพุ้น ไปเข้าเฝ้าพระพุทธเจ้า ไปสนทนาธรรมกับพระพุทธเจ้าพุ้น วันนี้ พวกเทวดาทั้งหลาย หลั่งไหลกันมา เฮ็ดกายขึ้นเป็นกายหยาบ มีจำนวนเป็นสุดลูกหูลูกตา ถือว่าเป็นโกฏิๆ ก็ได้ ทางอันอชาตศัตรูก็เข้าใจว่า โอ้ เขารู้ได้จั่งใดว่าเฮาสิมาตีเอาเมืองหั้นนะ พวกนั้นแค่ตะคอกเสียงใส่ ฮึม เทื่อเดียวเท่านั้น แตกอื้อหนีเบิดเลย เพราะมันหลาย เอา อันผู้หนึ่งด้ามแสนหนึ่ง อันพวกเป็นโกฏิไหม จั่งซั้นแล้ว บึ้ม แตกกระเจิงหนีไป ส่วนอชาตศัตรูเกิดความหวาดกลัว คิดหยังบ่ออก ก็แล่นเข้าหาพระพุทธเจ้าคือกัน ว่าแล่นเข้าไปในหาพุทธเจ้า พอดีคันไปเห็นโชติกะเศรษฐีคุยกับพุทธเจ้าอยู่ ก็ไปต่อว่า แหม ท่านคงจะเตรียมการเอาไว้แล้วเนาะ ว่าสิปราบเฮาซั่น แต่บ่ฮู้เด้ว่า คิดว่าเขาสิบ่ฮู้ซะได้ว่าเจ้าของนั่นสิมาปล้นเอา ชิงเอาสมบัติทั้งหลายเหล่านี้ นั่นน่ะ นี่แหละ พูดถึงว่าบุญญาฤทธิ์ พูดถึงว่าบุญญาฤทธิ์ที่โชติกะเศรษฐีกระทำไว้ดีแล้ว เจ้าฟ้ามหากษัตริย์ อินทร์พรหมยมยักษ์ หรือโจรคนพาลทั้งหลาย ไม่อาจสามารถทำร้ายได้ ไม่อาจสามารถมาลักเอาไปได้ ปล้นจี้เอาไปได้ พวกเทพเทวดาทั้งหลายนั่นก็บึ้มใส่ทีเดียว แตกกระเจิงหนี อชาตศัตรู ขนาดว่าธรรมดาลาวนั่งยองๆ ลาวดีดปึ้งขึ้นสูงส่ำคนชั่วเจ็ดบุรุษมันก็ได้เด้ แต่ก็เพิ่นเข้าใจว่าเพิ่นมีกำลังมากพร้อม แต่ว่าก็ไปต่อว่าโชติกะเศรษฐีต่อหน้าพระพุทธเจ้าซ้ำเด้ บ่ธรรมดาเด้ แหม ทำทีทำท่าว่าเป็นคนเข้าวัดเข้าวา ว่าเป็นคนมีศีลมีธรรม ที่ไหนได้ท่านวางแผนโครงการไว้เรียบร้อยแล้ว ท่านให้ทหารของท่านเองนี่เป็นจำนวนสุดลูกหูลูกตา มาทำลายพวกผู้ข้า ผู้ข้าแค่ว่าสิเข้ามาเยี่ยมซั่น นั่นแหละ เพิ่นถือว่าคนบ่มีสัจจะ พูดยังไงก็ไม่มีใครเชื่อได้หรอก เขาทั้งคิงเขารู้อยู่หั่นจักบ่ล่ะ เพิ่นก็มีความรู้ของเพิ่น ญาณอย่างรู้ของเพิ่นเองนั่นแหละ ในโชติกะ อยากว่า ท่านจงใจที่จะพาทหารจำนวนแสนนั้นมาเพื่อที่จะยึดทรัพย์ ยึดบ้านของข้าพเจ้า เมื่อจะยึดทรัพย์ของข้าพเจ้า บ้านของข้าพเจ้า จึงคัดเกณฑ์ทหารมาเป็นจำนวนแสน แต่ว่าทรัพย์สมบัติใดๆ ก็ช่าง กษัตริย์เจ้าฟ้าพระราชาทั้งหลาย ไม่อาจสามารถลักของ ปล้นจี้เอาของข้าไปได้ เรียกว่าเอาของข้าพเจ้าไปได้ แม้นทหารที่มีจำนวนล้าน หรือยิ่งกว่านั้นก็ไม่อาจสามารถลักไปได้ เพราะบุญของข้าพเจ้าที่กระทำเอาไว้แล้ว จักปกป้องสิ่งของข้าพเจ้า ถ้าข้าพเจ้าไม่ให้ แม้เพียงชิ้นเดียวก็ไม่ได้ นี่ทุกคน ถ้าข้าพเจ้าไม่ให้ เห็นบ่นี่ เพิ่นก็เว้าเรื่องสมัยที่ท่านไปกับบิดาของท่านเอง พระเจ้าพิมพิสารนั่นนะ ข้าพเจ้าก็รู้ว่าท่านคิดอย่างไร พวกน่ะ ธรรมดาบ่ เขาเจ้าฮู้อยู่เด้ ข้าวที่มาจากอุตรกุรุทวีป ถ้าข้าพเจ้าไม่ให้ ท่านก็จักแม้เพียงเม็ดเดียวก็เอาไปไม่ได้ ก็น่าลาอยู่เด้ จักว่าล่ะ ก็น่าลาอยู่ ตกใจอยู่ อ้าว ถ้าอย่างนั้นจะทดลองดูนะ นี่แหวนในมือของข้าพเจ้า หรือใส่แหวนในมือก็ 10 ใส่อยู่ตีนก็ 10 เป็น 20 วง ถ้าข้าพเจ้าไม่ให้ ท่านคิดว่าท่านจะเอาไปได้หรือไม่ ยื่นมือให้เลย เอานี่ ดึงเบิ่ง เพิ่นก็มีความก็ยิ้มย่องในใจเด้ เฮานี่เป็นคนมีกำลังมาก แค่เฮานั่งยองๆ เฉยๆ นี่กระโดดไปได้ถึงเจ็ดชั่วบุรุษ แต่เฮาตั้งใจกระโดดได้ถึง 10 ชั่วบุรุษ ภาษาเรื่องแค่นี้นะ ก็เดมือให้ ก็ดึง ดึงจั่งใดก็บ่ได้ เห็นบ่ล่ะ ดึงกังจ้องกังจ้องอยู่หั่นแหละ หรือรู้ความโลภของคน หามึงนี่ นั่นแหละ เอาดึง อยากได้นิ้วใด ดึงเบิ่งดู ก็ดึงเบิดทุกนิ้ว ทั้งนิ้วตีน ก็เดตีนให้พร้อม ดึงจั่งใดก็บ่ได้ ท่านเชื่อหรือยังว่า นี่แหละคือบุญญาฤทธิ์ หรือบุญเป็นเครื่องปกปักรักษา แม้ชีวิตตัวของข้าพเจ้าเอง แม้นทรัพย์สมบัติอันเป็นอยู่บ้าน หรือบุคคลผู้อยู่ในบ้าน แม้ใบไม้เพียงใบเดียว ท่านก็เอาไปไม่ได้นะ ถ้า เพิ่นก็เลยบอก เอาปูผ้าลง สิเฮ็ดให้เบิ่ง พอถึงปูผ้าให้เบิ่งปุ๊บ แค่เหยียดมือออกซื่อ แหวน 10 วงก็ไปกองอยู่ในผ้าได้ แต่ข้าพเจ้าไม่ได้ให้ท่าน ก็คืนมาใส่คือเก่า เห็นบ่ล่ะ นี่แหละ เพิ่นสลดสังเวชใจ กษัตริย์ผู้นี้ฆ่าพ่อมายิ่งใหญ่ เห็นบ่ หลายๆ อย่างในความเวียนว่ายตายเกิด ประกอบกับเพิ่นฟังธรรมของพุทธเจ้าแล้ว ประกอบกัน สลดใจ ถ้าท่านจะอนุญาตให้ข้าพเจ้าสิ่งหนึ่งจักได้ไหม จงอนุญาตให้ข้าพเจ้าบวชเถอะ นั่น เพิ่นดีใจที่เพิ่นเนี่ย โอ้ เราไม่ต้องรบ ว่าเด้ เราไม่ต้องไปแย่งชิงหรือว่าฆ่าใครเลย เพิ่นคิดไว้ ถ้าผู้นี้บวช เพิ่นสิกลับไปยึดเอาสมบัตินั่น เห็นบ่ ยึด สิคืนไปเอาอันปราสาทต่างๆ ของโชติกะเศรษฐี ก็บวชต่อหน้าพุทธเจ้านั่นแหล้ว บวชโดยเอหิภิกขุซ้ำเด้ พุทธเจ้าบวชให้เลย ท่านจงเป็นภิกษุมาเถิด อันธรรมเราได้กล่าวไว้ดีแล้วนะ กล่าวคำพุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ผมหนวดหล่นลงเอง ผ้าอันเป็นทิพย์ร่วงลอยลงมาจากฟ้า สวมเข้าไปใส่แล้ว บวชแม้เพียงแค่วันเดียว เหมือนดุจดังว่าภิกษุบวชตั้ง 60 พรรษา ธรรมดาบ่ จั่งซั้นแหละ ก็บรรลุมื้อนั้นแหละ บ่ได้มื้ออื่นเด้ บรรลุมื้อนั้นแหละ ดีบ่ดีบรรลุก่อนผู้นี้สิมาซ้ำ นั่นแหละ ทางนี้ก็ยิ้มอีกอย่าง กลับคืนไป กลับคืนไปสิไปยึดเอาปราสาท เข้าใจบ่นี่ สิไปเอาทรัพย์สมบัติเขา สิเอาข้าทาสบริวาร สิเอาอิหยังของเขาอีกนั่น กลับคืนไปเหลือแต่ความว่างเปล่า นั่นแล้ว บุญเจ้าของบ่มีแหม เจ้าของบ่เฮ็ดเอา สิไปเอาของผู้อื่น นี่แหละ เรียกว่าบุญญาฤทธิ์ อันใดที่กระทำเอาไว้แล้วด้วยใจอันบริสุทธิ์ของตน นี่ บ่มีผู้ใดสามารถรักษา ลักเอาไปได้ ปล้นเอาไปได้ จี้เอาได้ เผาทำลาย น้ำก็ทำลายไม่ได้ ไฟก็ทำลายไม่ได้ เจ้ากษัตริย์ทำลายไม่ได้ โจรก็ลักแย่งชิงไปไม่ได้ ไม่พึงฉิบหายด้วยไฟ ด้วยน้ำ ด้วยดิน ด้วยลม ไม่พึงฉิบหายด้วยโจร ทั้งมนุษย์และอมนุษย์อาจสามารถทำอันตรายได้เลยนี่แหละ ความหมายนี่คืออยากให้เฮาพึ่งตนเอง ที่เว้ามานี่ ให้พวกเฮาเฮ็ดด้วยใจบริสุทธิ์ของเฮาเอง จะไปคอยพึ่งพาวาสนาจากผู้อื่นมาซ่อยแหม แล้วจะไปตกอยู่ใต้อำนาจและอิทธิพลความเชื่อว่ามีสิ่งศักดิ์สิทธิ์ดลบันดาล ว่ามีคนคอยกลั่นแกล้ง ความเพียรของมนุษย์ รู้จักบ่ ความมนุษย์ทั้งหลาย หรือเดรัจฉานดี ทำลายความเพียรของมนุษย์ จิตใจแน่วแน่มั่น ศรัทธาแห่งตน ศรัทธาแห่งตนเด้ ฟังดีๆ เด้ ความตั้งใจของคนผู้นั้น บ่มีผู้ใดมาทำลายได้ เพราะคนผู้นั้นตั้งใจแล้วสักอย่าง มั่นคงแล้ว นั่นแหละ ชาติศัตรูกลับไป เหลือแต่ความว่างเปล่า จักว่าล่ะ ไป อ้าว หายไปไสแล้ว ปราสาทตัวนั้นเป็นปราสาทแก้วรัตนะทั้งเจ็ด ปราสาทนั่น แก้วปราสาทหลังนี้ บ่มีนะ ส่วนนางสาน่ะ ก็นำคืนไปสู่เจ้าของเอง นางสุดาน่ะ ถ้าลาวสิฟังธรรม ลาวก็บรรลุได้ แต่ว่าลาวมีความน้อยใจอยู่อย่างหนึ่ง ลาวน้อยใจว่า สงสัยเฮานี่เป็นผู้อภัพวาสนา คนที่ยิ่งใหญ่กว่าเฮาก็ยังมีอยู่ คือราชา เข้าใจบ่ ลาวเลยมาทำบุญเพื่อปรารถนาความยิ่งใหญ่ เห็นบ่นี่ นี่ความอยาก ความอยาก ลาวก็เลยต้องคืนไปอยู่บ้านเก่าเมืองลาวเอง เมืองของเพิ่นเอง คือเมืองอุตรกุรุทวีปนั่นแหละ นี่เว้าเรื่องมนุษย์ต่างดาว มนุษย์ต่างโลก บ่ได้เป็นคือเฮาเห็นนำอันที่เขาเขียนไว้วาดไว้เด้ บ่ทันได้แม่นของแท้เด้ พวกเฮาเห็นอยู่ซุมื้อที่นักวิทยาศาสตร์จินตนาการเฮ็ดเอาความนั้นความนี้ มันซ้อนๆ กันอยู่นี่แหละพวกนี้ พวกเฮ็ดตาเขาเมาอยู่นั่น มันมีแต่ผู้งามๆ เด้อ พวกนี้ นางสุตุลาก็กลับคืนไปสู่ทวีปแห่งตนเหมือนเดิม ทรัพย์สมบัติทั้งหลายก็อันตรธานไปเบิด ตลอดทั้งคนใช้ก็ไปกับนางสุตุลา แก่เพิ่น เหลือโชติกะเศรษฐีผู้เดียวก็บรรลุธรรมเป็นอรหันต์ จั่งซั้นล่ะ เพิ่นเรียกว่าบรรลือสีหนาท เพิ่นบรรลือสีหนาท ตั้งแต่ลาวเดินทางมา นับอสงไขยประมาณบ่ได้ ก็โดยความตั้งใจไว้ในกับพระพุทธเจ้าองค์หนึ่ง ชื่อว่าพระปทุมุตตรสัมมาสัมพุทธเจ้า บัดนี้ความปรารถนาของข้าพเจ้าได้สำเร็จแล้ว วิชชาสามข้าพเจ้าก็สำเร็จแล้ว อภิญญาหกก็สำเร็จแล้ว ปฏิสัมภิทาญาณข้าพเจ้าก็สำเร็จแล้ว เพิ่นเรียกว่าสุขจริงหนอ นัตถิสันติปรมังสุขัง สุขใดที่จะเสมอด้วยความสงบไม่มี สุขใดที่จะเสมอด้วยความสงบไม่มี นั่นแหละ กล่าวนะ ภิกษุผู้บ่ทันได้รู้จักหยังก็ไปฟ้องพุทธเจ้าว่า โอ้ย อวดคุณวิเศษที่บ่มีในตนเจ้าข้า พุทธเจ้าก็เลยว่า บ่แม่น บ่ได้อวด เธอได้ถึงที่สุดแห่งพรหมจรรย์แล้ว เพิ่นถึงที่สุดแห่งสันติบทแล้ว ถึงพระนิพพานแล้ว จั่งแล้วกันไป จั่งว่านี่ นั่นแหละ บอกเรื่องราวนี่ให้ฟังนี่ ให้ทุกคนศรัทธาตัวเอง ต้องมั่นใจในตนเองเด้ ต้องเชื่อมั่นในตนเอง เชื่อมั่นนำหยังบัดนี้ เอาหยังเป็นเครื่องเดินทางในความเชื่อมั่น คำสอนพระพุทธเจ้า ธรรมะ จักว่า เนี่ย จึงบอกว่าเฮานี่เอาธรรมเป็นใหญ่เด้อ อันใดบ่เป็นธรรม อันใดบ่เป็นจริง เฮาบ่สนใจ ที่เว้ามาผิด ที่บ่เป็นไปตามความจริง เฮาซัดทันทีโลดนะ เฮาจึงเคารพธรรมสูงสุด ถ้าโดยว่าบุคคลนั้น พระเถระนั้น เป็นเจ้าคณะนั้นเจ้าคณะนี้เด้อ แต่ว่าเฮาเบิ่งโดยธรรมแล้วบ่เป็น บักห่ามึงโลดเด้ บ่ได้สะออนไผเด้ เข้าใจบ่ล่ะ ภาษาจั่งซี้โลดเด้ บาดนี้ หังบ่ได้เว้าด้วยความซังความโมโหดอก เว้าโดยพระวินัย เว้า ตั้งแต่ของขลังของศักดิ์สิทธิ์มึงก็ยังละบ่ได้อยู่ มึงสิมาให้กูกราบบ่ มีแต่กูสิเอาตีนมาใส่ซั่นดอก ไปหั่นเด้ ไล่หนีเด้ บ่ได้สะออนเด้ พวกไปเฮ็ดเครื่องรางของขลังศักดิ์สิทธิ์จั่งซั้นจั่งซี้ อวดอ้างว่าเจ้าของมีฤทธิ์มีเดชคนนั้นคนนี้ เฮาบ่ได้สนใจเด้แนวมื้อนี้ พระเถระแท้ๆ คือคนทรงคุณวิเศษ โสดา สกิทาคา อนาคา จนถึงอรหันต์เด้ เฮา พระเถระเฮานั่น บ่ได้แม่นเถระเด้ อวดอ้างนั่นๆ นี่ๆ ข่มเหงโดยว่าเจ้าของมีพรรษามาก หรือว่าเป็นพระเจ้าพระนาย มียศมีพัด เห็นบ่ซั่น มีแต่ฝ่ามือกูเลยสิพัดใส่หูมึง มีมาอยู่เด้ สิบอกให้ แต่เฮาบ่ต้อนรับ ออกไปโลดเด้ บ่ได้สนใจจริงๆ เด้อ ละของหยาบๆ แค่นั้นยังก็ละบ่ได้ บ่ทันได้ถึงรัตนตรัยโดยแท้ บ่แม่นพุทธะโดยแท้ บ่ได้มีความจริง วินัยก็บ่ได้เป็นไปตามนั้น แม่นบ่ซั่น ความเชื่อความเห็นต่างๆ ก็ยังไปถือฤกษ์งามยามดี ผีสางนางไม้ เทวดาอินทร์พรหม เอาเวลาสร้างโบสถ์บวงสรวง ตั้งหัวหมู ตั้งผลหมากรากไม้ บอกเจ้าแม่ธรณี ไผเดี๋ยวนี้มันเป็นเจ้าแม่ธรณี แม่นบ่ซั่น มันเป็นผู้จั่งใด งามอยู่บ่ กูจะเอาเป็นเมีย เนาะ ตาสิน เอาว่าเจ้า เอาโลดหน้า พาเอา เอาโลด บวงสรวงเทพเทวดา ให้เขามาซ่อยรักสมรักษา ซ่อยสร้าง สร้างศาลา สร้างวิหาร สร้างโบสถ์ สร้างนั่นนี่ โอ้ย ตั้งขึ้นมาแล้วมีหัวหมูหัวหมาขึ้นมาเด้บาดนี้ เห็นบ่ล่ะ มึงเคยเห็นบ่แท็กซี่ เพราะนั้นก็ว่าเจ้าคณะจังหวัดว่าซั่น โดยจังหวัดแม่มึงบ่แนวนั้นเนาะ นะ หัวหมูตั้งสามหัว แล้วผลไม้อันนั้นอีก น้ำดงน้ำแดงน้ำดำอีก ของดำเจ็ดอย่างอีก โอ้ยเนาะ จั่งซี้ที่สิให้กูไป กูบ่ไปเพิ่นเด้อ ภาษาจั่งซั้น นั่นแหละ มันมีอยู่เด้ ผู้มาอยากให้เฮาไปเป็นเจ้าประทีปเด้อ โอ้ย ตีนเขี่ยถิ่มเบิดแล้วแนวจั่งซั้น แต่มันไปเห็นหัวหมูเนี่ย เอา ตาจุ้ยเอาไปกิน หมากส้มมื้อนี้ เอา สู เอาไปเนี่ย กิน เคยเห็นบ่ หลวงตาเพิ่นไปเห็นศาลอิหยังน้อยๆ เขาตั้งไว้คอมออยู่เนาะ เพิ่นไปเห็นมันก็หัวคึกๆ ขึ้น ไปหยิบบักส้มเขียวหวานเขา เอ้า ว่าซั่น เฮาก็กินเฉยคือกันนั่นแหล้ว มาคือกันนั่นแหล้ว น้ำแดงนี่เพิ่นว่า มันมีน้ำแดงกับน้ำเขียว บูดแล้วบ่ ถ้าบ่บูดเอาไปกินไป ว่าซั่น อุ้ย เทถิ่มหั่นวะ อึดอยากปานนั้นว่าซั่นดอก หากว่าว่าดอก ว่าในใจ ว่าในใจซื่อๆ ฝ่ามือเพิ่นใส่ก่อน ซั่นแหละ มันสิมีเห็นว่าเป็นศาลน้อยๆ ดอก เพิ่นย่างไปผ่านพอดี เพิ่นไปหยิบบักส้ม เอาไปกินว่าซั่น มาคือกันนั่นแหละวะ กิน เพราะว่าเฮาก็กินมาแต่เก่าอยู่แล้ว แต่เป็นเด็กน้อยพุ้น ว่าแต่มีงานคนตายที่เขาไปเฮ็ดกองฟ้อนไว้ อยู่ไสก็ซ่าง บ้านป่าหวาย กูก็นำไปกิน นี่เว้าเรื่องจริงเด้นี่ พวกเขามาเกี่ยวเขาสิรู้จักอยู่ดอกว่าบ้านป่าหวาย บ้านหนองหว้า บ้านน้อยหนองฮัง แล้วก็บ้านป่ากุง ป่าหวาย ป่ากุง น้อยหนองฮัง บ้านคำมะโฮ นำหากินเบิดนั่นล่ะ หากินนำผี เขาตั้งถาดน้อยๆ ไว้เด้ซั่นเนาะ กินแล้ว แซ่บคือเก่าเด้ล่ะ ยังอยู่เท่าเดี๋ยวนี้เด้ล่ะ บ่เห็นเป็นหยัง นี่แหละ ให้ทุกคน ให้เชื่อมั่น ให้เชื่อมั่นในธรรม ให้เคารพธรรม ให้ถึงความจริง ให้เข้าถึงพุทธะแท้ในใจ ปลุกตัวเอง ตื่นจากความหลับใหล ตื่นจากความเชื่อในสิ่งศักดิ์สิทธิ์ทั้งหลาย บ่มีอิหยังดลบันดาล อยากว่านี่ ถ้าเฮาเอาคำสอนพุทธเจ้ามาเปรียบมาเทียบตามความเป็นจริง เฮาก็สิฮู้ละ ประสบการณ์ชีวิตจริงของแต่ละคน แต่ละคนนี่ เฒ่าเลยตายพุ้นล่ะ ไผก็เลยเนาะ ขอนั่นขอนี่ตั้งแต่เกิดมาพุ้น ก็บ่เห็นว่าสิ่งศักดิ์สิทธิ์ที่ดลบันดาลให้ แม่นบ่ แล้วก็เปรียบเทียบเอาเองนั่นแหละเว้ย ถ้าสิ่งศักดิ์สิทธิ์ทั้งหลาย เทพเจ้าพระพรหมทั้งหลายดลบันดาลได้ โลกนี้บ่มีคนทุกข์ โลกนี้สิบ่มีคนตายพร้อม โลกนี้สิบ่มีคนเจ็บ คนแก่ คนป่วยพร้อม แม่นบ่ล่ะ ผู้ใดเป็นหยังก็แก๊กมาก็ไปขอโลดแหม เอาเบิ่งประสบการณ์ชีวิตของแต่ละคน ตะกี้บ่จักแนวพึ่งพา พู้นแล่นไปหาศาลปู่ตา นั่น ผีบ่ล่ะบาดนี้ จั่งซั้นตั๊ว ศาลเจ้าปู่ตาอันนั้นอันนี้ แล่นไปบวงสรวงพญานาค พญานาค แล่นไปหาผีฟ้าผีแถน แม่นบ่ หมอร้องหมอลำอิหยังขึ้นไปเด้ แต่งพิธีสะเดาะเคราะห์ เฮ็ดกระทงหน้างัวหน้าควาย เฮ็ดกระทงเก้าชั้น เฮ็ดนั่นเฮ็ดนี่ไป ก็ป่วยคือเก่า แม่นบ่ นี่แหละจั่งว่าถ้าโลกนี้มันขอได้จากเทพเจ้า จากพระพรหม จากคำว่าสิ่งศักดิ์สิทธิ์ทั้งหลายนี่ คนก็สิบ่ตายจักคนพร้อม ผู้ใดก็ย้านตายแหม อันดับแรกก็เลยเนาะ บ่ทั้งบ่ตาย บ่เจ็บ บ่ปวด บ่ป่วยอีก บ่เฒ่า บ่แก่ชราพร้อม บ่มีโรคมีภัย แล้วก็บ่มีผู้ใดรังแกไผได้ ผู้ใดก็ขอได้เนาะ โรคภัยไข้เจ็บก็บ่เกิด สงครามก็บ่เกิด เพราะว่าไผก็ขอได้ อย่าให้เกิดสงครามเด้อ ให้พระเจ้า ให้พระพรหม ให้นั่นนี่ดลบันดาลอย่าให้เกิดเด้อ แม่นบ่ซั่น อย่าให้น้ำท่วม อย่าให้ฝน ไอ้ลม อย่าให้น้ำท่วมเด้อ อย่าให้ลมแฮงเด้อ อย่าให้มีลมพายุใหญ่ อย่าให้มีไฟไหม้ อย่าให้แผ่นดินถล่ม อย่าให้ฟ้าผ่า อย่าให้เกิดอุบัติเหตุอันตรายเลย โอ้ย ผู้ข้าบ่ทันได้อยากตาย อย่า แน่ เห็นบ่ล่ะ ทั้งเบิดนั่นแหละ บ่มีคนตาย แต่ถ้ามันได้ดังจัง โลกนี้มันบ่มีหม่องกองไว้เด้ เนาะ นี่แหละจึงบอกว่าตื่น ตื่นได้แล้ว พุทธะนี่แปลว่าผู้รู้ ธรรมะแปลว่าความจริง รู้ตามความจริง จงตื่นเสีย จากความเชื่อ ความงมงาย ความหลับใหลต่างๆ ปลุกตัวเองขึ้นมา โดยเอาธรรมะนี่แหละปลุก เอาความจริงนี่แหละปลุก ให้ตัวเองตื่นขึ้นมาจากความฝันเพ้อเจ้อ ความคิดนั่นแหละ ฝันเพ้อเจ้อก็เลย แล้วก็ถิ่มละออกเสีย ผู้ใดถือเอาแล้วนี่ ถึงแล้วนี่ เฉพาะพระพุทธ พระธรรม พระสงฆ์นี่ ผู้นั้นก็ห่างไกลแล้วเด้จากอบาย แม้นว่าความผิดบาปบางอย่างมีอยู่ เข้าใจบ่ล่ะ คำว่าบางอย่างก็คือบ่หนักบ่หนาดอก แต่ว่าก็ถือเอารัตนตรัย โอ้ย โจรปล้นแท้ๆ ก็ยังไปสวรรค์ได้แหม นายโจรฆาตไปฮอดนิพพานตั๊ว โอ้ย นายโจรฆาตเกิดขึ้นมานั่น แสงดาบอาวุธต่างๆ นำฟ้ามหากษัตริย์ทั้งหลายน่ะ เกิดวับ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  เป็นคือไฟลุกเด้ บ่แม่นแสงประกายผึกเด้ เข้าใจบ่ คนละแสงกันเด้ เป็นคือไฟลุกพึบขึ้นมาแล้วเกิดความร้อนอีหลีนี่ ลักษณะนั่นแหละ เกิดนำท้องแม่ แม่ก็ฉิบหาย พ่อแม่ เขาทำกรรมร่วมกันมาจากว่านั้น เลี้ยงใหญ่ขึ้นมาได้ พอย่างขอทานกินเองแล้วถิ่มกะโปบักพร้าวให้อันหนึ่ง ไปหาขอกินเองโลด กู ตั้งแต่มึงเกิดมาในท้องกูนี่ ฉิบหายแล้ว กูบ่ได้กินอิ่มจักมื้อ นั่น จั่งซั้นแล้ว นั่นแหละ คล้ายๆ กันกับอันภิกษุองค์นั้นน่ะ จักซื่อว่าจั่งใดดอก ภิกษุองค์นั้นก็เลย คือสิคิดออกอยู่นะ ภิกษุผู้อันอิจฉาพระอรหันต์ในสมัยพุทธเจ้ากัสสปะอันนะ คือสิคิดออกอยู่ได้ ซื่อเพิ่นก็เลย หยังน้อ สิออกก็บ่ออกเลย สัพพุกะเนาะ โอ้ ตาสินเก่งกว่าเฮาอีก ขนาดบ่มีสมองเด้ สัพพุกะ เห็นบ่ สัพพุกะเด้ ที่เป็น ได้กินข้าวอิ่มมื้อเดียวสุดท้ายก็ตายซ้ำนั่น เป็นอรหันต์เบิดพร้อมนั่นน่ะ อยากว่าล่ะ ที่พระสารีบุตรไปบิณฑบาตมาให้ จับบาตรไว้แน่นๆ เอามือมาเกาะบาตรไว้นำกันอีก ป้อนใส่ปากอีก เดข้างไปตรงบาตรนำเด้ ทั้งป้อนใส่ปากอีก อิ่ม กายมันสบาย เมื่อจิตเบากายเบาแล้ว ฟังธรรมก็เข้าใจก็บรรลุ บรรลุมื้อนั้นก็ตายมื้อนั้นแหละ เป็นจั่งซั้นมา แม่นเกิดเป็นหมาก็ซ่าง เป็นหมาถึง 500 ชาตินี่ เป็นหมาทุกข์พร้อม หมาอดอยาก เป็นธรรมดาเด้ หมาก็เป็นหมาขี้ฮ้อนขี้เฮือนไปพร้อมเด้ ตอนเป็นหมานั่นก็เลย สวัสดิ์สิตายนี่กินอิ่มมื้อนั้นก็ตายทันที เกิดเป็นคนอันพิการ เป็นโรคเรื้อนพร้อม กินอิ่มมื้อนั้นก็ตายมื้อนั้นเด้ ติดต่อกันอยู่ถึง 2,000 ชาติเด้ เป็นแบบนี้ อยากบ่ แล้วแม้ชาตินี้สุดท้ายนี่ ชาตินี้ ว่าสิบรรลุอรหันต์แล้ว บุญที่บรรลุอรหันต์เพราะว่าหยัง อย่างน้อยๆ ก็บวช รักษาวัดวาได้ รักษาพุทธสถาน รักษาตำรา เป็นพระบ้าน แต่สิเว้าง่ายๆ เฮา พอเฮาเข้าใจ พระบ้านๆ ส่วนพระอรหันต์องค์นั้น เพิ่นออกจากป่ามา เพิ่นผ่านมา เพิ่นสิไปซื่อๆ ดอก แต่เพิ่นขอพักนำ ก็เลยมาขอพักนำนะ ทีแรกก็ไปบิณฑบาต คนก็เห็นอุปัฏฐากของเพิ่นที่เป็นประจำอยู่แล้วก็ เรียกว่าใส่บาตรหรือเฮ็ดอาหารพิเศษให้นะ สองมื้อสามมื้อเข้าแล้วเกิดความอิจฉาริษยาตั๊วบัดนี้ เพิ่นก็เข้าฌานอยู่ของเพิ่น เพิ่นมีวิหารทานและวิหารธรรมของเพิ่นแม่นบ่ซั่น เพิ่นก็เข้าฌานของเพิ่น อยู่จั่งซั้นแหละ แต่ก็ตั๋วว่าพระภิกษุองค์นั้นขี้เกียจมั่ง ไม่บิณฑบาตมั่ง แต่ว่าอุปัฏฐากอุปถัมภ์คนในบ้านก็ฝากของนั้นของนี้มา บางทีก็เทใส่กองไฟ เข้าใจบ่นี่ เทใส่กองไฟมั่ง เอาถิ่มลงน้ำ เทลงน้ำมั่ง ใส่กองไฟมั่ง เอาลงไปในดินแล้วเอาขี้ดินขวดเคลียร์ถิ่มมั่ง นะจักบ่ เอาขี้ดินกลบไว้มั่ง บางทีคนมาจังหันจั่งซี้ แต่ว่านอนบ่ทันได้ตื่น ตั้งแต่เพิ่นเข้าสมาบัติพุ้น จักว่าล่ะ ก็ว่านอนบ่ทันได้ตื่นมั่ง นั่นนี่มั่ง สารพัดสิใส่ร้าย บอกว่าให้ไปตีระฆังก็เอาเล็บนี่เคาะเอา จักว่า เฮ็ดค่อยๆ เด้ ย่านมันดัง ย่านเพิ่นตื่นนะ อันที่ย่านตื่นบ่แม่นย่านตื่นมาอีหยังเว้ย ย่านตื่นมันลาภสักการะกู ที่จริงบ่แม่น คนเข้าสมาบัติเพิ่นพุ้น เข้าฌาน นั่นแหละ ตายจ้ะ หลังจากนั้นมากับ เพิ่นก็รู้แล้ว เพิ่นออกมา เพิ่นฮู้แล้ว เพิ่นก็เลยเหาะหนีเลย บ่ปากบ่เว้านำดอก ตกใจ สำนึกผิดได้ จักบ่นี่ พอถ้าสำนึกผิดได้ก็เกิดความเจ็บป่วยเลยเด้นี่ เจ็บป่วยก็ตาย ลงมหาอเวจีพุ้นเด้ บ่ธรรมดาเด้ ก็บ่นานดอก มหาอเวจีก็เลย สิพอชั่วโมงบ่บุ แต่ว่ามันก็หลายล้านปีเด้ บ่ธรรมดาเด้ ชั่วโมงเขาเฮานี่ จั่งค่อยไล่เรียงระดับขึ้นมา มาเป็นเปรต มาเป็นเปรต มาเป็นสัตว์เดรัจฉาน เกิดเป็นหมาขี้เฮื่อน 500 ชาติ กินอิ่มมื้อนั้นตายมื้อนั้น แล้วก็ได้ของที่กินนั่นก็คือ ต้องขวดเคลียร์กินในกองขยะยักเยื้อ เปรียบเหมือนว่าตัวเองนั่น เอาอาหารที่เขาเจ้าฝากไปถวายพระคุณเจ้าองค์นั้นน่ะ เข้าใจบ่ล่ะ แล้วเอาขี้ดินกลบเคลียร์นั่น เห็นบ่ล่ะ จั่งซั้นตั๊ว แล้วก็ที่เทในไฟก็ได้รับแล้ว ที่เทใส่ไฟเผาถิ่มไปเลย ก็ได้รับแล้วในมหาอเวจีพุ้น จากมาเป็นสัตว์เดรัจฉานนี่ บางทีก็ไปกินที่ของที่มันเปื้อนด้วยน้ำ เข้าใจบ่นี่ เป็นสัตว์บางอย่างก็กินเปื้อนด้วยน้ำ นั่นแหละ อันใดก็ของเฮ็ดไว้แนวใดได้แนวนั้นแหละ จั่งซั้น อันเทใส่ไฟนี่ กรรมอันนั้นได้ไปกินถ่านไฟแล้ว อันเทลงน้ำ กรรมอันนี้ก็มาเป็นหมาขี้เฮื่อน แต่กินในน้ำแน่ กินในกองขยะยักเยื้ออิหยังต่างๆ แน่ บ่ได้อิ่มดอก กินในดิน ชาติที่มาเป็นมนุษย์นี่ อาหารที่พอยังชีพเอาไว้ได้ เก็บกินในดิน จักบัดนี้ สิเอาดินเคลียร์กลบถมไว้นั่นแหละ ไปบิณฑบาต พุทธเจ้าเห็น พุทธเจ้าไปบิณฑบาตไปเห็น โอ้ แต่ละตนแท้เลยบวชให้ นั่นแหละ เลยบวชให้ บวชแต่เป็นเณรพุ้นละ บวชมาเรื่อยมาเรื่อย ปล่อยไปบิณฑบาตเองผู้เดียวนี่ บ่ได้จักหน่อยเลย ได้หาเก็บกินนำขยะยักเยื้อ จั่งซั้น ให้ผู้ใดเอาไปให้ บางทีเขาก็ลืมมั่ง บ่เอาไปมั่ง บางทีเขาก็สะดุดฮากไม้ ง่าไม้ หญ้าต่างๆ มั่ง เฮ็ดเหี่ยไปนำดินมั่ง เขาก็มาบอกพระสารีบุตร เขาก็มาบอกพระองค์ที่ หรืออุปัฏฐากอิหยังว่าไปนั่นแหละ ว่า โอ้ย สะดุดอันง่าไม้เหี่ยแล้ว เขาก็ลืมไปเลย เขาก็บ่จัดให้อีกเด้ เป็นจั่งซั้นจนฮอด 20 ปี จนว่าถึงว่าบวชพระพุ้นละ ถึงว่าบวชพระนั่นแหละ เอา สิทดลองเบิ่งอีก ให้เดินทางหน้า ก็บ่มีผู้ใส่ให้ เขาก็ใส่ผู้ทางหลัง ให้เดินทางหลัง เขาก็บ่ใส่ เขาก็ใส่ผู้ทางหน้า มันก็หลายปีอยู่เด้ นี่เห็นบ่ ทุกข์ทรมานอยู่หลายปี ก็บ่แม่นว่าเพิ่นบ่แบ่งปันกันเด้ พระนั่นน่ะ รู้จักบ่ล่ะ ในโรงครัวนี่ ผู้นั้นเพิ่นก็จัดแต่งมาให้ใหม่ เข้าใจบ่ แต่ว่าย่างมาฮอดสะดุดปั๊วพุ้น เหี่ยเกือกกิ้งถิ่มไปในขี้ดินพุ้น เห็นบ่ล่ะ เพราะตอนนั้นแล้วเขาก็บ่ได้คิดสิกลับไปเอาใหม่แล้ว เขาก็ลืมไปเลย เขาไปเฮ็ดนำใหม่ เพิ่นก็ไปนั่งเก็บกินอยู่ในดินนั่นแหละ พอประทังร่างกายไปซื่อๆ เด้ หิวอยู่จั่งซั้นเป็นเวลาตั้งหลายปี เว้าเรื่องตั้ง 7 ปีพุ้นล่ะไป 7 ปีฮอด 20 ปีบวชพระ เห็นบ่ 13 ปี ถึงเป็นเวลาที่ทุกข์ทรมานอยู่ถึง 13 ปี จั่งซั้นแหละ มื้อนั้นพระสารีบุตรเพิ่นก็เลยบิณฑบาตเอง เฮ็ดเองทุกอย่าง แล้วเอาของบาตรเพิ่นเองพร้อม เอา เพิ่นก็เอา ชัมพุกะจับไว้ ก็จับขอบบาตรไว้ เพิ่นก็จับคือกัน เดปากมา ตรงไว้ อยากว่า คนพวกนั้นฮู้จักคำว่าตรงบ่เนาะ บัดเนาะ เอาคางมารองบาตรเอาไว้ ก็เรียกว่าตรงไว้ รองไว้ ทางนี้ก็จับ ป้อนยัดใส่ปาก ป้อนยัดใส่ปากเลยซั่น กินอิ่มขึ้นมาติบัดนี้ ร่างกายก็อยู่ เรียกว่า ด้วยความอิ่มแล้วมันก็สบายกาย เมื่อสบายกายมันก็สบายใจ ก็ฟังเทศนาของพระสารีบุตร ก็บรรลุอรหันต์ ตาย ตายมื้อนั้นแหละ บรรลุมื้อนั้นก็ตายมื้อนั้นแหละ ทรมานอยู่เท่าใดปีวะเนี่ย ถ้าสิเว้าตั้งแต่ท้องแม่อยู่พุ้นเนาะ ทรมานถึง 20 และ 21 ปีพุ้นละ ประมาณ 21 ปีพอดี คิดเบิ่งเด้อ เป็นหมาก็อยู่ประมาณพุ้นเด้ อายุก็เลยธรรมดาบ่ หมาขี้เฮือน ไปทางใดเขาก็กัด ไปทางใดเขาก็รังแก เพราะว่าทุบตีพระพร้อมเด้ บ่ธรรมดาเด้ ตีเพิ่นพร้อมเด้ ตีพระองค์นั้น นั่นแหละ ตีเพิ่นนั่นแหละ เพิ่นจึงเหาะหนี จังอุกะ แต่ว่าอานิสงส์ของการบวช รักษาพุทธสถาน เห็นบ่นี่ พุทธสถาน สถานของพุทธศาสนานี่แหละ รักษาต้นโพธิ์ไว้แน่ รักษาศาลาไว้แน่ รักษาหนังสือต่างๆ เอาไว้แน่ นี่คืออานิสงส์ของการบวช แม่นสิชั่วช้าเลวทรามมันก็มีอยู่ อยากว่าล่ะ แต่ว่าเพิ่นคันสำนึกได้ จักว่านี่ เพิ่นสำนึกได้เมื่อภายหลัง บ่แม่นบ่สำนึกเด้ ถ้าบ่สำนึกก็อีกแบบหนึ่งเด้ ถึงเห็นว่าบ่แม่นอนันตริยกรรมเด้นี่ แต่สำนึกได้ สำนึกได้ โอ้ย เฮ็ดจั่งใดสิได้ขอขมาเพิ่นน้อ พระองค์นี่เป็นอรหันต์แน่นอน เห็นบ่ล่ะ ก็เป็นตั๊ว ก็ฮู้จักอยู่ ไปส่องเบิ่งยามใดก็นั่งสมาธิขมออยู่ บ่ปากบ่ติง เป็น 7 มื้อพุ้น ไปส่องเบิ่งยามใดก็บ่ติง ก็ฮู้ในใจเจ้าของอยู่เด้หั่นนี่ แต่ว่าหังเฮ็ด ด้วยความอิจฉาริษยา ด้วยความหวงศรัทธา หวงอัน ถ้านั่นแหละ หวงศรัทธาล่ะ หวงทายก จั่งซั้น แล้วจั่งว่าพวกเฮาฟังไว้ อานิสงส์ของการบวชก็มีอยู่ดอก อันหมู่เป็นอัน พวกบ่ได้บวชนั่นนะ เพิ่น ถ้ามันเลยไปหาผิดกฎหมายไปแล้ว จั่งสามารถโลกวัชชะตำหนิติเตือนได้เด้อ ถ้ามันบ่เลยผิดกฎหมาย พระวินัยน่ะมันบีบไว้อยู่แล้วล่ะ เฮ็ดหยังก็ซ่าง ถ้าเป็นเลยถึงขั้นผิดกฎหมาย จั่งว่า โอ้ย เว้ายาก เดี๋ยวก็มาเถียงกูอีก แล้วแต่หีแมงโลด ไปก็เลยเนาะ จั่งว่า สิเว้าโดยความละเอียดอ่อน คนซุมื้อนี้หยาบกะด้อเนาะ พวกเฮามันยุคกาลกิณีเด้ ฮู้จักบ่ พวกเฮามันตกอยู่ในยุคกาลนี ยุคกาลกิณี คนดีส่วนเดียว คนเลวสามส่วนเดี๋ยวนี้ ฮู้จักบ่นี่ พวกเฮาอยู่ตอนนี้นั่นน่ะ เฮาบ่ไปอาจสามารถที่หยังกับเขาได้ดอก ให้เขามาเข้าใจจั่งซั้นจั่งซี้ได้ดอก แล้วแต่หีแมงของไผของมันโลดเนาะ จั่งซั้นตั๊ว จะไปงึด แต่เฮามั่นใจของเฮาเองอยู่แล้ว ในความคิดบ่มีความร้ายกับไผแล้ว มีแต่ความปรารถนาหวังดีเบิด จั่งซี้ เฮาสิไปห่วงกังวลอิหยังกับไผสิเคารพหรือบ่เคารพนะ เขาว่าถิ่นกาขาวนี่ ฮู้จักอยู่บ่ คือหยัง มันมีอยู่บ่กาขาวเดี๋ยวนี้ ยกย่องคนเลวเป็นคนดี คำว่าถิ่นกาขาว ฮู้จักบ่ ยกย่องคนเลวว่าเป็นคนดี เลยเอิ้นถิ่นกาขาว ที่เพิ่นทำนายพ่อใหญ่อันสมเด็จโตนั่นน่ะ เป็นผู้ทำนายไว้ถิ่นกาขาว มันบ่แม่นพุทธเจ้าเด้ อย่าเข้าใจผิดเด้อ พ่อใหญ่โตนี่เด้ เป็นผู้ทำนายไว้ว่าถิ่นกาขาวจั่งซั้นจั่งซี้นั่นน่ะ พวกเจ้าเคยเห็นบ่เดี๋ยวนี้กาขาว บ่ได้มีเด้ คนเลวถูกยกย่องว่าเป็นคนดี เรียกว่าถิ่นกาขาว กาจริงๆ มันบ่มีกาขาว แม่นบ่ซั่น กาขาวกับคนน้ำ บ่เคยได้ยินบ่ กาขาวคนน้ำ คนน้ำให้ขุ่น จักบ่ ปั้นน้ำให้เป็นตัว คนชั่ว คนเลว ถูกยกย่องว่าเป็นคนดี เขาเลยเอิ้นว่าถิ่นกาขาว นั่นแหละ แปลความหมายมันถืกแน่ ถ้าแม่นศิวิไลวิเลยหยังดอก บันไล รู้จักบ่นี่ บ่แม่นยุคศิวิไลเด้ ยุคถิ่นกาขาวชาวศิวิไล บ่แม่น บรรลัย รู้จักบ่ล่ะ เมื่อคนเลว คนโกง คนกดขี่ข่มเหง คนเอาเปรียบ คนชั่วช้าสารเลวนี่ เห็นบ่นี่ ถูกยกย่องว่าเป็นคนดี บ้านเมืองนั้นจะมีแต่ความบรรลัย บ่แม่นถิ่นก้าวขาวชาวศรีวิไล กลับกันเอาแน่ บ่เป็นติเดี๋ยวนี้ พ่อใหญ่นี่ก็เว้าให้คนงงหลายคนซุมื้อ มันบ่จักทีบจักแดนอยู่ พ่อใหญ่โตนี่ พ่อใหญ่โตพรหมรังสีนี่ นั่นแหละ ถิ่นกาขาว เมื่อยุคใดสมัยใดที่คนชั่วคนเลวถูกยกย่องว่าเป็นคนดี ยุคนั้นสมัยนั้นย่อมบรรลัย เพราะว่าคนทั้งหลายเหล่านั้นไม่มีศีล ไม่มีธรรม ไม่มีคุณธรรม ฟังไว้ในเด้อบาดนี่ จะมาย่องเอาแต่เข้าข้างเจ้าของไว้ ถิ่นกาขาว มีพ่อค้าชาวต่างชาติทั้งสี่เข้ามา มันเข้ามาแต่โดนแล้วล่ะ เรื่องชาวต่างชาติเข้ามานั่นนะ แม่นว่าซั่น ยุคศรีวิไลจั่งซั่นจั่งซี้ บ่แม่นจักเม็ด นี่แหละยุคบรรลัย เพราะคนชั่วคนจัญไรทั้งหลายถูกยกย่องว่าเป็นคนดี เพิ่นจึงเปรียบเทียบไว้ว่าเป็นถิ่นกาขาว กาจริงๆ มันมีอยู่บ่กาขาวเดี๋ยวนี้ แม่นว่าซั่น ถ้าพิราบขาวมันพอมีอยู่เด้ แล้วพากันเอาไปแปลใหม่แน่ จะเข้าข้างรอความหวังแต่ผู้อื่นมาซอยหลาย เข้าใจบ่ล่ะ คนเฮามันเข้าข้างตัวเอง รอบุคคลผู้อื่นมาช่วย ใครก็ช่างที่รอความหวังหรือมีความหวังว่าผู้อื่นจะยื่นมือมาให้ความยุติธรรมกับตนเอง บุคคลทั้งหลายเหล่านั้นย่อมไม่เป็นอิสระ อยากบอก บ่เป็นอิสระ เพราะว่าบ่ยอมตัดสินใจ กล้าตัดสินใจด้วยตนเอง ไม่กล้าทำอะไรลงมือทำด้วยตัวเอง นั่นแล้ว เขาเพราะว่าทั้งพวกเจ้าขาดธรรมเอง พวกเจ้าขาดการได้ยินได้ฟังธรรมเอง ธรรมนี่คือของแท้ คือของจริง คือชีวิตจริง คือเรื่องจริงๆ นั่นแล้ว จึงบอกว่าตั้งแต่บวชเข้ามาแล้วนี่ พุทธะแท้บ่ เข้าใจบ่ล่ะ เอา เวลาปฏิบัติตนเองนี่ เป็นไปตามธรรมะบ่ เป็นไปตามความจริงบ่ รู้จริงบ่ พุทธะนี่รู้ล่ะ รู้จักบ่ ตามความเป็นจริงบ่ คือธรรมะล่ะ เรียกว่าพุทธธรรม พวกเจ้าเอาธรรมเป็นใหญ่บ่ เข้าถึงบ่ รู้แจ้งจริงบ่ ปลุกตัวเองให้ตื่นขึ้นมาซะ นั่นนะ จะไปมีความหวังอิหยังกับผู้อื่นที่มาสร้างความยุติธรรมให้เอง ก็ยังบอกมาตลอด อันใดที่เป็นไปตามธรรมดอก เฮาบ่ได้สนใจ เรื่องกฎหมาย กฎหมายหยังเฮาบ่ได้สนใจ จักว่าล่ะ เฮามั่นใจในธรรม เฮามั่นใจอยู่แล้ว ไปทางใดก็บ่เห็นว่าสิเป็นหยังเด้ล่ะ เขายิงก็บ่เป็นหยัง เขาเงื้อค้อนปอนใส่ก็บ่เป็นหยัง ตกกะตาน้ำแม่ยายนางหาบไปนาก็บ่ตายเด้ล่ะ แม่นบ่ซั่น ถามแม่ยายนางเอาเดี๋ยวนี้ เอื้อยถอลาวเอาใส่อู่กล้วย อยากว่าล่ะ ฝุ่นขาด อู่ขาด ข้ามฟากเถียงนาตกลงน้ำพุ้น ส่วนสิไปดึงขึ้นมาได้ก็บ่ตายเด้ล่ะ หน้าเปะลงทางนั้นขี้ตมพุ้นเด้ล่ะ แต่จั่งซั่นล่ะ ก็บ่ตาย ตกสระมื้อนี้ จมเข้าไปหั่นก็นอนอยู่ในอันลูกโป่งนั่นล่ะ ระลึกคืนหลังเอา นี่ มันเป็นกลมๆ ใสๆ แต่ว่าเฮาอยู่ข้างใน นอนเล่นเสย หายใจในน้ำ ทั้งบ่ได้มีน้ำดอก ก็หายใจธรรมดาคืออากาศเฮานี่แหละ แต่อยู่ในน้ำ จั่งซั่นล่ะ เอาน้ำไหล เอาไปเอิ้นคน สิว่าคนสิมางมเอา มันก็ตายแล้วตัวป่านนี่แหม เนาะ จั่งซั่นแล้ว ว่าเฮามั่นใจในธรรมะ แล้วเฮาก็สร้างเฉพาะสิ่งที่มันเป็นบุญกุศล ทุกๆ คนสร้างไว้เป็นเกราะป้องกันตนเอง อย่าไปรอความหวังจากผู้ใด บ่มีผู้ใดมาซอยให้เจ้าพ้นทุกข์ได้ โตเจ้าเองต้องเริ่มต้นด้วยโตเจ้าเอง บ่มีผู้ใดเฮ็ดให้กันได้ พุทธเจ้าเฮาก็ เพิ่นก็ยังเว้าเต็มแล้ว จริงแล้ว เราตถาคตเป็นแต่เพียงผู้บอกทางเท่านั้น แม่นบ่ซั่น ส่วนการเดินทางนั่นน่ะ พวกเธอทั้งหลายต้องเดินก้าวย่างลงเดินทางเอง คนเฮาผิดพลาดอยู่แต่สองทาง หนึ่ง ไม่เริ่มต้นที่จะเดิน สอง เดินไม่สุดทาง เข้าใจบ่นี่ นั่นแหล้ว มันบ่สุดตัว มันถืกนั่นถืกนี่ล่อลากแหม แม่นบ่ล่ะ ลาภสักการะล่อไป ลากออกไป จั่งซั้นแหล้ว ว่าคันภิกษุนักบวชทั้งหลาย บวชเข้ามาแล้ว ถ้าฟังอยู่เดี๋ยวนี้ ตัวเองเคยคิดผิดเห็นผิดแนวใด เปลี่ยนใหม่ เปลี่ยนความคิดใหม่หนึ่งเด้ แค่ว่าเปลี่ยนความคิดใหม่หนึ่งเด้ เข้าใจบ่ล่ะ โอ้ มันแม่นความเพิ่นไป กูเป็นแบบนี้แบบนี้อีหลีเว้ย ต่อไปนี้กูเลิกออก กูบ่สนใจแล้ว กูบ่นั่นแล้ว แม่นบวชอยู่ก็ซ่าง ปะ กูไปบวชอยู่นำเพิ่นก็น่าก็ได้ แม่นบ่ล่ะ จั่งซั้นก็ได้ หรือเจ้าสิเปลี่ยนอยู่ในตัวเอง แต่ถ้าเปลี่ยนอยู่ในตัวเองแล้วก็ยังอยู่หม่องเก่าอยู่นั่น บ่มีทาง เขาก็มาชวนเฮ็ดคือเก่า แม่นบ่ล่ะ พู้นแล้วฝายผูกตั้งแต่พระพุทธรูปอยู่ในวัดพุ้น ยาวอ้อมบ้านอ้อมเมืองไป แต่ละปีเสียเงินซื้อฝายเท่าใดอีก แล้วก็พระสวดไป หว่านขี้หินสวด สวดไปตามหลังคาเฮือน หว่านไล่สิ่งอวมงคลนำตะลุมตะลางเนาะ เอาอีหลีนี่แหละ เก็บขี้หินแห่แซ่ไคคุ เป็นว่าตัดสิน โอ้ย มีแต่จัญไรอาปีอยู่คือเก่าอยู่ ไปก็เลยบ่เห็นว่า แต่ว่าอัน คือจั่งบางหันบางนี่ ผีฮ้ายผีเฮ็ด ว่ามีคนตายคาล่ำจั่งซั้นจั่งซี้เนาะ ว่าพวกอยู่ในบ้านตายหลายๆ มันคือบ่ย้ายหนีเนาะ เห็นบ่แท็กซี่ คนอยู่ในบ้านตายเป็นร้อยเป็นพันแล้ว มันเป็นหยังคือบ่พากันย้ายหนี แต่ว่าผีเฮ็ดอยู่ที่นั่น เจ้าที่แฮงตายเด้ คาล่ำเด้ อย่าเฮ็ดนั่นนี่เด้อ ซั่น อยู่ในบ้านนั่งคาล่ำคักเนาะ กูกรุงเทพฯ มันตายเป็นล้านแล้ว คือบ่ย้ายกรุงเทพฯ นะ อยู่แต่ละเมือง แต่ละจังหวัด แต่ละอำเภอนี่ แต่ละหมู่บ้าน หมู่บ้านนี่ ว่าตายคาล่ำ ผีเฮ็ด โอ้ย นั่นแหละ พวกปัญญาอ่อนจั่งซั้นแหละ คือจั่งหวังเฮาอยู่นั่นแหละ ว่าคนตายเท่านั้นเท่านี้แล้ว คาล่ำ เฮ้ย พวกอยู่ในบ้านทางตายหลายเด้ เขาคือบ่ย้ายหึ เนาะ แปลกประหลาดบ่ล่ะ เฮ้ย พวกสมองหมา ปัญญาสัตว์ จั่งซั้นแหล้ว แทนที่สิเข้าถึง คือว่านั่นแหล้ว พวกนักบวชอยู่ในหั้น มันก็ตั๋วพาเฮ็ดอยู่เฮ็ดกินพอส่ำนั้นแหละเนาะ มันตั๋วเอาเด้ เฮ้ย เด้ คาล่ำเลี้ยงบ้านแล้วบ่เฮามื้อนี้ ว่าเด้เนาะ เป็นแม่งเลยเลี้ยงบ้าน เลี้ยงปากเลี้ยงท้องเจ้าของบ่เป็นเนาะ แล้วก็พากันไปบวงสรวงนั่นบวงสรวงนี่ นั่นแหล้ว เจ้าที่เจ้าทางว่าซั่น เจ้าของเป็นเจ้าที่แท้ๆ เจ้าทางแท้ๆ เนาะ คือบ่บวงสรวงเจ้าของ คือเขาสิว่า พวยมาแต่นครสวรรค์พุ้นเด้ มาสิพาเฮาบวงสรวง โอ้เฮง มึงถืกไล่หนีติ สิพาทำพิธีซั่น พิธีแม่มึงบอก เพื่อสิเปิดหยัง เปิดดวง เปิดฤกษ์ อัญเชิญเจ้าที่หยัง กูนี่เป็นเจ้าที่ตัวบัดนี้ แต่กูบ่สั่ง ไผสิเฮ็ดได้วะ แม่นบ่ล่ะ ให้เทวดามาซอย เทวดาแม่งสิมาแต่ทางใด มีแต่พญานายตัวอยู่นี่ พญานายนั่นหัวหน้าเทวดา เพิ่นดอก พวกตาสิน พวกคนที่เขามาซอยกันนั่นแหละ ตาสิน ตาจุ้ย ตัวชิบหายอีกตัวหนึ่งก็ตาจุ้ย ตัวชิบหาย ว่าแต่ไปสู้นี่ยังเขาห้างเบิดของกู เครื่องตัดหญ้ามือเดียวเท่านั้น ซื้อ 8,500 ไปตัดอันต้นฝรั่งออกอ้อมๆ จากกกตะกบแนวซั่น ไปฮอดตำซะกกตะกบขาด กกตะกบก็ มึงเอาเสาะแท้บ่ ต้นบักใหญ่รุ่นนี้ก็ขาดแหม กลับมาแล้ว แล้วเอาเครื่องมาตั้งไว้ ห้างไปพร้อมกัน ตัวชิบหาย จั่งซั่นแหล้ว เจ้ากรรมนายเวรชายลมจั่งซั่นแหละ สมน้ำหน้า ถ้าปานนั้นว่าสิคุยว่าเฒ่าแก่อยังนี่มาเอาซั่น ได้ของเน่าของขี้ทูดซ้ำ โอ้ย ตั้งบ่ตายแต่โดนนั่น บ่สบายยังขึ้นห้างเบิด นี่แหละ พวกนี้แหละมาสั่งก็เลย พ่อใหญ่เขียว พ่อใหญ่อีท ไปจั่งซี้ พุ้น มาซอยกันตัดไม้นั่นนี่ขึ้นตีศาลาตรงนู้นนี่ เทวดาแม่งมาแต่ทางใดเนาะ ปานนั้นสิมาเปิด มาเบิก มาทำพิธีว่าซั่น เว้ย เฮาบ่ให้เฮ็ด เห็นว่าคือเฮ็ดบ่ได้ล่ะ ก็เฮาบ่ให้เฮ็ดเนาะ จั่งซั่นแล้ว สิให้เฮาคิดยากเฮ็ดหยัง ถ้ามันสิเฮ็ดให้อีหลี มันก็เฮ็ดให้ตัวเทวดาก็เลยเนาะ นั่นแล้ว ก็จั่งซั่นแล้ว เป็นประเภทบ่ง้อไผอีกเด้ บาดนี้เนาะ เฮาก็เลยบ่ง้อเด้ สาบลาบอยู่ก็บ่ได้ง้อเด้ นั่นแหละคือความเข้าใจผิด ที่เว้ามาทั้งเบิด ให้ทุกคนพึ่งตนเอง เอาธรรมะนั่นแหละเป็นเครื่องดำเนินชีวิต คิดหยังพูดหยังกระทำสิ่งใดก็ซ่าง ให้เป็นไปตามความเป็นจริง เอาคำสอนพระพุทธเจ้า บุคคลใดก็ช่างนะ ที่ไม่ได้เอาธรรมะ ไม่มีธรรมะเป็นเครื่องดำเนินชีวิต ชีวิตของบุคคลทั้งหลายเหล่านั้น ย่อมหาทางพ้นออกจากทุกข์ไม่ได้ มีแต่จมกับจม เป็นกัปเป็นกัลป์เป็นอสงไขย โผล่ขึ้นมาเป็นมนุษย์ครั้งหนึ่ง ทำความเลวลงไปอีก แม่นบ่ล่ะ มันสิเอาออกจั่งใด มันมีแต่เกิดมาด้วยความโลภ เกิดมาด้วยความเห็นแก่ตัว เกิดมาด้วยความอยากได้แต่ผู้เดียว เนี่ย เกิดมาด้วยความปรารถนาว่าให้ตัวเองยิ่งใหญ่อยู่แต่ผู้เดียวแหม ปรารถนาสุขแต่เพียงผู้เดียว แต่ทุกข์ของผู้อื่นมันบ่เห็น เข้าใจบ่ล่ะ เหมือนพวกถิ่นกาขาวนั่นแหละ เงินวัดมันก็โกง ภาษีประชาชนอันเป็นเงินเพื่อสิใช้ในส่วนรวม ในการบำบัดทุกข์ บำรุงสุขให้แก่หมู่เหล่าประชาชนทั้งหลาย จึงมีการเสียภาษี จ้างทหาร จ้างตำรวจ จ้างครู จ้างข้าราชการต่างๆ เพื่อที่จะให้นำความยุติธรรมให้สู่ประชาชน แต่ว่ากลับมาโกงเงินประชาชนและรังแกเบียดเบียนข่มเหง ทำร้ายประชาชนด้วยอาศัยอำนาจว่าตัวเองเป็นข้าราชการ อาศัยว่าตัวเองเป็นผู้ถือกฎหมาย กฎหมาย ถ้าบ่มีคุณธรรม บ่แม่น บ่มีความศักดิ์สิทธิ์ จ้ะ บ่เป็นจริง ศักดิ์สิทธิ์แปลว่าเป็นจริง ไม่อาจสามารถคุ้มครองใครได้ แม้กระทั่งตัวมันเอง เข้าใจบ่ล่ะ สิ่งที่คุ้มครองเฮาได้คือบุญบารมีเฮาเอง บุญญาฤทธิ์เฮาเอง คุ้มครองเฮาได้ ส่วนกฎหมายคุ้มบ่ได้ดอก กะซั่นมันคือบ่ออกไว้ห้ามป่วยนะ แม่นบ่ซั่น ถ้าคนทำอย่างนี้จึงป่วย นักกฎหมายใดประเทศใดก็ซ่าง บ่เห็นว่าสิออกกฎหมายห้ามตาย ห้ามป่วย ห้ามแก่ ห้ามตายเนาะ บ่มี ซั่นแล้ว อะไรจั่งว่า ปากยังขึ้นมันสิว่าผิดกฎหมาย กฎหมายแม่มึงบ่ คำว่าผิดกฎหมายต้องมีบุคคลผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน จึงจะผิดกฎหมายได้ แน่ก็เข้าหลักธรรมเลยล่ะ แม่นบ่ล่ะ จั่งซั่นแล้ว นั่นมันเป็นวิชาหากิน หมามันหากินนั่นว่าซั่น นั่นแหละ ทั้งท่า เอาแต่เรื่องกฎหมายมาเว้ากับเฮา เฮาบ่เอาเด้ เฮาเอากฎแห่งกรรมและความตาย เข้าใส่โลดเด้ ถ้าเฮาบ่สู้ ไผสิสู้ให้เฮาเนาะ การสร้างความยุติธรรมก็คือสร้างโดยตนเอง ถ้าใครไม่สู้ ใครไม่หา ใครไม่สร้างความยุติธรรมให้เฮา มันบ่มีเด้ เราต้องสร้างความยุติธรรมให้แก่ตัวเราเองเด้ ใช่บ่ล่ะ นั่นแหละ นี่เอิ้นว่ายุคถิ่นกาขาว คนชั่วช้าสารเลว ถูกยกย่องว่าเป็นคนดี เมื่อใดที่คนชั่วช้าสารเลวเห็นแก่ตัว ถูกยกย่องว่าเป็นคนดีเมื่อไหร่ เมื่อนั้นบ้านเมืองนั้นย่อมเข้าสู่ความวิบัติบันไล เข้าใจบ่ล่ะ นี่แหละคำว่าถิ่นกาขาว ชาวศรีวิไล เข้าใจบ่ เอาสมาทาน